އިއްޒަތްތެރިން، ޖަލްސާގެ އެންމެހާ ބައިވެރިން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަރުޙަބާ އިއްޒަތްތެރި ރައީސް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل اللهم مالك الملك تؤتي الملك من تشاء، من تشاء وتنزع الملك ممن تشاء، ممن تشاء وتعز من تشاء، من تشاء وتذل من تشاء. بيدك الخير، إنك على كل شيء قدير. تولج الليل في النهار وتولج النهار في الليل، وتخرج الحي من الميت وتخرج الميت من الحي، وترزق من تشاء بغير حساب. لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين، ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا، أن تتقوا منهم تقاة، ويحذركم الله نفسه، وإلى الله المصير. صدق الله العظيم. ރައީސުލްޖުމްހޫރިއްޔާ އޭދަފުށީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ ހުށަހަޅާދޭނީ އަޅުގަނޑު ރީތާ ޢަބްދުއްރައްޒާޤް. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ބާތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރު އަނާލް އަޙްމަދު ބިލާލް. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އޭދަފުށީ ރައްޔިތުންގެ ފަރާތުން މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އޭދަފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ފާތިޙް. ފާތިޙުގެ ވާހަކަފުޅަށްފަހު ދެން އޮންނާނީ އޭދަފުށީ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް އަޙްމަދު ސަލީމްގެ ވާހަކަފުޅު ދެއްކެވުން. މެމްބަރު ސަލީމްގެ ވާހަކަފުޅަށްފަހު އޮންނާނީ ބާތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރުމާ، އޭދަފުށީގައި ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. އެއަށްފަހު ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ އައިޓަމް، އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޭދަފުށީ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. އެއަށްފަހު ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އޭދަފުށީ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފާތިޙުގެ އަރިހުން. މުޙައްމަދު ފާތިޙު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، އެބޭފުޅަކަށްޓަކާ މުޅި އޭދަފުށި ފަޚުރުވެރިވާ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް، އަތޮޅު ކައުންސިލް އަދި ރަށު ކައުންސިލްތަކުގެ ވެރިންނާ އޭދަފުށީގެ ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ އަޅުގަނޑުމެން އޭދަފުށީގެ ރައްޔިތުންނަށް ވަރަށް ހާއްސަ އަދި އެހާމެ އުފާވެރި ދުވަހެއް. ރައީސްކަމުގެ މަގާމާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަވާލުވެވަޑައިގެން، އޭދަފުއްޓަށް ދެވަނަ ފަހަރަށް ވަޑައިގެން އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައްދަލުކުރާ ކަމީ، ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. މިކަމަކީ އޭދަފުށި މިއަދު މިދެކޭ ތަރައްގީއާއެކު، ރައްޔިތުންގެ ހިނިތުންވުން އިތުރަށް ފުރިހަމަކޮށްދެއްވާނޭ ކަމެއްކަން ޔަގީން. އެކަމަށްޓަކާ އަޅުގަނޑާ އޭދަފުށީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާ ތަހުނިޔާ ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ގައުމުގެ އިޤްތިޞާދު ވަނީ ވަރަށް ބޮޑުތަނުން ދަރަހަށް ގޮސް ނާޒުކު ހާލަތަކަށް ވެއްޓިފަ. އެހެން ނަމަވެސް، މަނިކުފާނާ މަނިކުފާނުގެ ކެބިނެޓުގެ ދުރުވިސްނޭ ސިޔާސަތުގެ ދަށުން މި ގައުމުގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެއްސެވުމަށް، ރަށްރަށުގެ ތަރައްގީއާ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، މަނިކުފާނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. އަދި 2040 ވަނަ އަހަރު އަންނަންވާއިރަށް، ރާއްޖެއަކީ ތަރައްގީވެފައިވާ ގައުމަކަށް ހެދުމަށް މަނިކުފާނު ގެންގުޅުއްވާ ފުރިހަމަ ތަޞައްވަރު، ފުރިހަމަ ތަޞައްވަރާ އެކަން އަމަލީ ގޮތުން ހާސިލްކުރުމަށް ކުރަމުންދާ ރޭވުންތަކާ އެންމެހާ މަސައްކަތްތައް އޭދަފުށީގެ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މިކަންކަން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ބަލައިގަނެ، އެންމެ ފުރިހަމަ ގޮތުގަ އިޖާބަދީ، އެހީތެރިކަމާ އެއްބާރުލުން ދޭނެކަމުގެ ޔަގީންކަން މަނިކުފާނަށް އަރުވަން. އާދެ، އޭދަފުއްޓަކީ ތަރައްގީގެ ރޮނގުގަ ފިސާރި ހަލުވި ދުވެލީގަ ކުރިއެރުން ހޯދުމަށް އަބަދުމެހެން ތަސްވީރު ކުރަހާ އޭގަ ހަގީގީ ކުލަޖެއްސުމަށް މަސައްކަތްކުރާ ނަމޫނާ ރަށެއް. އެކަން މިރަށުގެ ވަށައިގެންވާ މަލަމަތިންނާ، ރަށުގެ މަގުތަކުންނާ، އެކިއެކި މައިޒާތަކުންނާ، އަދި ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ، އުފާވެރިކަމާ، އިޖްތިމާޢީ ވަރުގަދަ ގުޅުންތަކުން ހެކިދޭނެ. އާދެ، މިއަދު އަޅުގަނޑު ހަނދާނަށް އަންނަނީ، މަނިކުފާނު މިރަށަށް ވަޑައިގެން، ފުރަތަމަ ފަހަރު މިރަށަށް ވަޑައިގެން އަޅުގަނޑު ރައީސަށް ހުށައެޅި ކަންތައްތަކުގެ ވާހަކަ. އޭގެ ތެރެއިން އެއްކަމަކީ، އޭދަފުށީ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުން ޖެހިފައި ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ވީހާވެސް އަވަހަށް ހައްލެއް ލިބިގެން ދިޔުން. އެގޮތުގެ މަތިން މި ސަރުކާރާ ގުޅިގެން އޭދަފުށީގަ ދިރިއުޅުމަށް 183 ބަންޑާރަ ގޯތި ހަވާލުކުރުމުގެ އެންމެ ފަހުގެ މަރުހަލާ މިހާރު ވަނީ ފެށިފަ. މީ މީގެ ކުރީ ސަރުކާރުތަކުން މާ ބޮޑު އަހައްމިޔަތުކަމެއް ނުދީ އަޅާނުލާ ދޫކޮށްލާފައި ކަމެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެކަމަށްޓަކާ މި ސަރުކާރުގެ އެކިއެކި ވުޒާރާތަކަށާ އެނޫންވެސް ފަންނީ ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި ފަރާތްތަކަށް ކައުންސިލްގެ ނަމުގަޔާ ރައްޔިތުން ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އުއްމީދަކީ އަލަށް ދޫކުރެވުނު ސަރަހައްދަށް ވީހާވެސް އަވަހަށް އަސާސީ ހިދުމަތެއް ގޮތުގަ ހިމެނޭ ފެނާ، ކަރަންޓާ، ނަރުދަމާ ގާއިމުވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، މިވަރުން ވެސް އޭދަފުއްޓަށް ދިމާވެފައި ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ނުލިބޭ. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ މިނޭވާގަ އަޅުގަނޑު އެދެނީ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ބޮޑު މަޝްރޫޢުގެ ދަށުން މިރަށުގަ އެޅުމަށް ހަމަޖެހިފައިވާ 1000 ހައުސިން ޔުނިޓުގެ އަމަލީ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ފެއްޓިގެން ދިޔުން. މީގެ އިތުރުން އަޅުގަނޑު ރައީސް އަރިހު އެދޭ ވަރަށް ބޮޑު އެދުމެއް އެބައޮތް. މިއީ އޭދަފުށީގަ އަލަށް ހިއްކާފައި އޮތް 26 ހެކްޓަރުގެ ބިން މިއަދާ ހަމަޔަށް އައިރު އޮތީ އެއްވެސް ބޭނުމެއް ކުރެވޭ ގޮތަކަށް ނޫން. ވަކިން ހާއްސަކޮށް އެ ސަރަހައްދުގަ ކައުންސިލަށް މާލީ ގޮތުން ފައިދާ ކުރަނިވި އެއްވެސް ކަމެއް ފެށިފާ ނުވަނީ އެ ސަރަހައްދަށް ބޭނުންވާ އަސާސީ ހިދުމަތްކަމުގައިވާ ފެނާ، ކަރަންޓާ، ނަރުދަމާ ނެތުމުންކަން ފާހަގަކޮށްލަން. އަދި މިރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށް ނިމި، އެ ބިން ކައުންސިލްގެ މަންފާ ވާގޮތަށް ބިންތަކެއް މިހާރު ވަނީ ދޫކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، މި ސަރަހައްދަށް ފެނާ ނަރުދަމާޔާ ކަރަންޓު ގާއިމުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު ދަންނަވަން. މިރަށުގެ ތަރައްގީއާ ގުޅިފައި އެންމެ މުހިއްމު އެއްކަންތައް ކަމުގައިވެސް ދެކެން. ނިމުނީއެއް ނޫން އިނގޭތޯ. މިރަށަކީ އަތޮޅުގެ ވިޔަފާރީގެ މައިހަބަށް ވީހިނދު، އެކި އެކި ބޭނުންތަކަށް ދުވާލެއްގެ މައްޗަށް އެކި އެތަން އުޅަނދެއް މިރަށުގެ ބަނދަރު ބޭނުންކުރޭ. އެހެންކަމުން ބަނދަރުގެ ޖާގަ ކުޑަވެ، އެކަމަށް އެދި އެދި ތިބި މިރަށުގެ ރައްޔިތުންނަށް މަނިކުފާނުގެ ސަރުކާރުން އާ ބަނދަރެއް ތަރައްގީކޮށްދެއްވާކަމީ މިރަށުގެ ރައްޔިތުން އުފަލާއެކީ ބަލައިގަންނަ ކަމެއް. އާރުޓީއެލްގެ ހިދުމަތް ފެށިފައި ވީއިރު، މިކަމަށް ވެސް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބަނދަރުގަ އެކަށީގެންވާ ޖާގައެއް ނެތުން. މިތިއްބެވި ލޮބުވެތި ރައްޔިތުން އެދެނީ މި ބަނދަރަށް އަލަށް އިތުރުކުރެވޭ ބަޔާއެކު، ބަނދަރުގެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ނިމިގޮސް، ބަނދަރުގެ ބޭނުން ހިފޭނޭ ގޮތްވެގެން ދިޔުން. މީގެ އިތުރުން އޭދަފުށީގެ ކުދިބޮޑު އެންމެން އެދެމުންދިޔަ އެއްކަމަކީ، ރަނގަޅު ފެންވަރުގެ އާޓިފިޝަލް ބީޗެއް މިރަށުގަ އޮތުން. އުފަލަކީ އަދި ހަގީގަތަކީ ވެސް އާޓިފިޝަލް ބީޗުގެ މަސައްކަތާ ބަނދަރުގެ މަސައްކަތް ވެސް މިހާރު ހިނގަމުން ދާކަން. އިއްޒަތްތެރި ރައީސް، މިރަށު ބިމަށް އިތުރުކުރެވިފައިވާ ފަސްގަނޑު ހިމާޔަތްކުރުމަށް ޖަހާފައިވާ ތޮށިގަނޑުން ބައެއް ތަންތަން މިހާރު ވަނީ ހަލާކުވާން ފައްޓާފަ. މި ކަންބޮޑުވުން އިންތިހާއަށް އަޅުގަނޑުމެން އެބައޮތް. މި ހައްސާސީ މައްސަލައަށް ވީހާވެސް އަވަހަށް ހައްލެއް ހޯދާ ދެއްވުމަކީ ކައުންސިލާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހަމަ އެހެންމެ އޭދަފުށީގެ ބައެއްގޮތުގަ އޭދަފުއްޓާ އިންވެގެން އޮތް މާއްޑޫ ހިމަނުއްވާ ދެއްވުމަކީ ރައްޔިތުން އެދި އެދި ތިބި ކަމެއްކަމުގަ އަޅުގަނޑު ހުށައެޅިން. މިއަދު ﷲގެ އިރާދަފުޅާއެކު އެކަން ވެސް މިވަނީ ކުލަޖެހި ނިމިފަ. އަޅުގަނޑު މަނިކުފާނުގެ އަރިހުން އެދެނީ މާއްޑޫގެ ލޭންޑް ޔޫސް ޕްލޭން ނިމުމާއެކު އެރަށުގަ ލަފާ ފުރޭނެ ބަނދަރަކާ ފެނާ ކަރަންޓާ ނަރުދަމާގެ ނިޒާމު ގާއިމް ކުރެވޭނެ ގޮތް ކައުންސިލަށް ހައްދަވާ ދެއްވުން. އާދެ، މިކަމުން ތަރައްގީގެ ދުވެލީގަ މަޑުޖެހިފައި އޮތް އޮތުން ނިމުމަކަށް އައިސް ކަމުގެ ފެހި ސިގުނަލް ނިކަން ރަނގަޅަށް ދެއްވައިފި. އެހެން ނޫންތޯ؟ ޝުކުރިއްޔާ ރައީސް އިނގޭތޯ. އާދެ، މީ ކުޅިވަރުގެ ވެއްޓެއް. ކުޅިވަރުގެ ވެއްޓަކަށް މި އޭދަފުށި ވަނީ ދީނަށް ލޯބިކުރާ ތައުލީމީ ގާބިލް ދަރިންތަކެއް ތިބުމުން. ކުޅިވަރާ އިޖުތިމާއީ ކަންކަމުގަ ނަމޫނާ ދައްކަމުން އަންނަ ކުށްމަދު ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. މިރަށުގެ އަތޮޅު ތައުލީމީ މަރުކަޒަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ދަރިވަރުން އައިސް ތައުލީމު ހާސިލު ކުރަމުންދާ ރަން ނަތީޖާތަކެއް ނެރޭ ނަމޫނާ މަރުކަޒެއް. އަދި މަތީ ސާނަވީ ނިންމުމަށްފަހު، ދަރިވަރުން ކުރިއަށްދާން ބޭނުންވާ ދާއިރާތަކުން ކިޔެވުމުގެ ފުރުސަތު ހޯދުމަށް އެދަރިވަރުންނަށް އެތަކެއް ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. އަމިއްލަ ރަށާ އާއިލާޔާ ވަކިން ދިރިއުޅުން ވަނީ ވަރަށް ބޮޑު ހޭދަޔަކާ ތަކުލީފަކަށް ވެފަ. އެހެންކަމުން މިރަށުގަ ގައުމީ ޔުނިވާސިޓީއެއް އެޅުމަށް ބިން ކަނޑައެޅިފަ ވީ ނަމަވެސް، ކެމްޕަހުގެ އަމަލީ މަސައްކަތް ފެށިފަ ނުވާތީ، އެކަން އަވަސް މުސްތަޤްބަލެއްގަ ފެށިގެންދާނެ މަގު ތަނަވަސްކޮށްދިނުމަކީ ނުހަނު އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. މިރަށުގެ އިގްތިޞާދަށްވެސް ވާނެ ވަރަށް ބޮޑު މަންފާއެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސިއްހީ ދާއިރާއަށް ބަލާއިރު، މިރަށުގެ ހޮސްޕިޓަލަކީ މުޅި އަތޮޅުންނާއި އެހެނިހެން އަތޮޅުތަކުންނާ ރިސޯޓްތަކުން ވެސް ގިނަ ބަޔަކު ހިދުމަތް ހޯދަމުންދާ ހޮސްޕިޓަލަކަށް ވެފަ، ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ޖާގައިގެ ގޮތުން ތަނަވަސް އާ ހޮސްޕިޓަލެއް އިމާރާތެއް ނުހަނު މުހިއްމު ކަމުގަ ދެކެން. އަދި އެތަނަކީ ޒަމާނީ ވަސީލަތްތައް ގާއިމް ކުރެވިފައިވާ ތަނަކަށްވެސް ވުން އެހާ މުހިއްމު. އެގޮތުން އެންއައިސީޔޫގެ ހިދުމަތަކީ މި ހޮސްޕިޓަލަށް ނުހަނު ބޭނުންތެރި ހިދުމަތެއްކަމުގަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އަދި މާދަމާ ފެށިގެންދާ މެމޮގްރަފީގެ ހިދުމަތުގެ ސަބަބުން ސިއްހީ ހިދުމަތް ހޯދަމުންދާ ރައްޔިތުންނަށް ރައްޔިތުން ހޭދަކުރަން ޖެހޭ ފައިސާގެ މިންވަރު ކުޑަވެގެން ދާނެ ކަމުގަ ދެކެން. އެކަމަށްޓަކާ ރައީސަށް ނުހަނު އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މީގެ އަހަރުތަކެއް ކުރިން މިރަށުގެ ބައެއް މަގުތަކުގަ ތާރުއަޅާ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވިފަ ވީނަމަވެސް، އަދިވެސް ބައެއް މަގުތައް އެންމެ ރަނގަޅު ފެންވަރަށް ނުނިމި ހުރިކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އެހެންކަމުން، މިރަށުގަ ނުނިމި ހުރި މަގުތައް ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އަވަސް ފުރުސަތެއްގަ ހެދޭނެ މަގު ތަނަވަސްކޮށްދެއްވުމަކީ މިރަށުގެ ރައްޔިތުން އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. ރަށެއްގެ ތަހުޒީބާ ކުރިއެރުން އަދި އަމަން އަމާންކަމާ ސުލްހަ މަސަލަސްކަމާ ގުޅިފައިވަނީ އެރަށެއްގަ ދީނަށް ލޯބިކުރާ ރައްޔިތުންތަކެއް އުފެދިގެން. އެގޮތުން ދީނީ އިލްމުން ތަޚައްޞުޞުވާން ބޭނުންވާ ދަރިވަރުންނާ އާއްމު ފަރާތްތަކަށް މިރަށުގަ އިސްލާމީ މަރުކަޒެއްގެ ބިނާ ވެގެން ދިޔުމަކީ އެފަދަ ފަރާތްތަކުގެ ޒަމާންވީ ހުވަފެނެއް. މިރަށުގެ މަސްޖިދުލް ޔޫސުފް މިސްކިތް ބާވެފައިވާތީ، އެ މިސްކިތް ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށް، އެތަނުގަ އިސްލާމީ ވަންތަކަން ރަމްޒުކޮށްދޭ އިސްލާމީ މަރުކަޒެއް ގާއިމުކޮށްދެއްވުމަށް އަޅުގަނޑު އިއްޒަތްތެރި ރައީސްގެ އަރިހުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މާދަމާ މިރަށުގަ ފެށުމަށް ހަމަޖެހިފައިވާ އިމިގްރޭޝަން ހިދުމަތާއެކު ރައްޔިތުން ޕާސްޕޯޓް ހޯދުމަށް މާލެ ކުރަމުންދިޔަ ދަތުރު ނިމުމަކަށް އައިސް، މީގެ ފައިދާ މުޅި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިގެން ދާ ހިނދު، މިކަމަށް މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން ބާ އަތޮޅު ކައުންސިލް ހިމެނޭހެން، ބާ އަތޮޅުގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މީ ހިތްހެޔޮ އޯގާތެރި ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. ކުޅިވަރުގަ އެއް އަޒުމެއްގަ ތިބި ރައްޔިތުންތަކެއް ތިބި ރަށެއްވެސްމެ. ކުޅިވަރުގެ މައިދާނުގަ އޭދަފުށި ހޯދަމުންދާ ކާމިޔާބީތަކަކީ ރައްޔިތުންގެ އެއްބައިވަންތަކަން. މިރަށުގަ ފެންވަރު ރަނގަޅު އިންޓަނޭޝަނަލް ފެންވަރަށް ފެތޭ ފުޓުބޯޅަ ދަނޑަކާ ބެޑްމިންޓަން ކޯޓެއް އެބައޮތް. އެހެންކަމުން، ކުޅިވަރުގެ މައިދާނުގަ އިތުރު ހަރުފަތްތައް ގިރާކުރުމަށް ގައުމީ ފެންވަރުގެ މުބާރާތްތައް މިރަށުގަ ބޭއްވިގެން ދިޔުމަކީ، މިރަށުގެ ކުޅުންތެރިންނާ ރަށަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑުގެ އުއްމީދަކީ މުސްތަޤްބަލުގަ ވެސް މެދުވެލި މަޑުޖެހުމެއް ނެތި ބާރަށް ކުރިއަށް ދިޔުން. މިކަމުގަ މަނިކުފާނަށް ހެޔޮހިތުން އެއްބާރުލުން ދެއްވުމަށް އެއް ރޫހެއްގަ އެއް އަޒުމެއްގަ މިހާރުވެސް އޭދަފުއްޓަށް ތަރައްގީ ގެނައުމުގަ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވާ މޭސްތިރި މިދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމަށް އޭދަފުށީގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، އަޅުގަނޑު މި ހާމަ ކުރި ކަންކަމަކީ، އަޅުގަނޑާ އޭދަފުށީގެ ރައްޔިތުން އެދުމެއް ކަމުގަ މަނިކުފާނަށް ދަންނަވަމުން، މަނިކުފާނަށް އަދިވެސް އެއްފަހަރު މިރަށަށް ވަޑައިން ދެއްވީތީ ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖެއަށާ އޭދަފުށީގެ އެންމެހާ ރައްޔިތުންނަށް އުފާ ފާގަތި ދުވަސްތަކެއް ﷲ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އޭދަފުށީ ކައުންސިލްގެ ރައީސް. ރަސްމިއްޔާތުގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުން މަޖިލީސްގެ އޭދަފުށީ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް އަޙްމަދު ސަލީމް. މެމްބަރ އަޙްމަދު ސަލީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މިތަނަށް ވަޑައިގެންނެވި އޭދަފުށީގެ އެންމެހާ އަޚުންނާ އުޚްތުން، އަދި ކުންފުނިތަކުގެ އިސް ވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެއަކަސް މިރެއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ހާއްސަ ރެއެއް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، ދެވަނަ ފަހަރަށް އެމަނިކުފާނު މިރަށަށް އެ ވަޑައިގަތީ. އޭގެ ކުރިން ކެމްޕޭން ދަތުރުފުޅެއްގަ އެއްފަހަރު ވަޑައިގެންނެވި. އެހެންމަ ގާތްގަނޑަކަށް 2 އަހަރު ދުވަހު ތެރޭގަ ތިން ފަހަރު އެމަނިކުފާނު ވަނީ އޭދަފުއްޓަށް ވަޑައިގެންފަ. އޭގެ މާނަޔަކީ އެމަނިކުފާނު އޭދަފުއްޓާ ދޭތެރޭ ބަހައްޓާ ހާއްސަ ގާތްކަމެއް އިނގޭތޯ. މިއަކީ އަދި އަޅުގަނޑުމެންގެ ތާރީހުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކު މިހާ އަވަހަށް ދެފަހަރު ތިން ފަހަރު ދަތުރު ކުރެއްވި ހަނދާނެއް ހަމަގައިމުވެސް އަޅުގަނޑު ހަނދާނެއް ނެތް. މީ ހަމަ ހަގީގަތުގަވެސް މީގެ ކުރިން ހިނގާފަ އޮތް ކަމެއް ނޫން. މީގެ މާނަޔަކީ ކުރިއަށް އޮތް 5 އަހަރުގެ ތެރޭގަ އެމަނިކުފާނު މިރަށަށް ފަސް ފަހަރު ވަޑައިގަންނަވާނެ އެންމެ މަދުވެގެން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިން ވެސް ހަގީގަތުގަ އަޅުގަނޑު އެބަ ޖެހޭ ބައެއް ބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަން. ދެންމެ ރައީސް، އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ރައީސް އެ ދެންނެވި ގޮތަށް އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ޝުކުރު ދަންނަވާނީ އޭދަފުށީގެ ރައްޔިތުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އޭދަފުށީ ރައްޔިތުންނަކީ ރައީސް ވަޑައިގަންނަވާ ކޮންމެ ފަހަރެއްގަ ހަމަ އެހާ ބޮޑަށް ތަރުހީބު ދެއްވާ، އަދި އިރާދަކުރެއްވިއްޔާ މުސްތަގުބަލުގަ ވެސް އަދި އެއަށްވުރެ ބޮޑަށް ތަރުހީބު ލިބިގެންދާނެ ކަމުގެ ޔަގީންކަން މަނިކުފާނަށް އަރުވަން. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑާ އެކީގަ މިއަތޮޅު ބެލެހެއްޓުމާ ހަވާލުވެ ހުންނެވި އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރު ޒަމީރަށް އަޅުގަނޑު ހާއްސަ ޝުކުރެއް ދަންނަވަން. އޭގެ ފަހުގަ ހަމަ އަޅުގަނޑުމެންގެ ދައުލަތުގެ އެންމެހާ ވަޒީރުން ތިކުރައްވާ ބުރަ މަސައްކަތްޕުޅަށް ބަންޑާރަ ނާއިބާ އެކީގަ އަޅުގަނޑު ހަމަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން ހަމަ އެކީގަ ކުންފުނިތަކުގެ ވެރިން އެބޭފުޅުން އެކުރައްވާ މަސައްކަތްޕުޅަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން ބައްދަލުކުރަން ދަން ކުންފުނިތަކުގެ ވެރިންނަށް. އެބޭފުޅުންގެ އަތްޕުޅުގަ ހުންނަ ލާރިކޮޅާ އެކީގަ އެބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅަކީ ހަމަ ހަގީގަތުގަ ވަރަށް ވަރުގަދަ މަސައްކަތްޕުޅެއް އިނގޭތޯ. އެ ފައިސާކޮޅު ބޭނުން ކޮށްގެން ހަމަ އެބޭފުޅުން ހަމަ ބުރަ ތަރައްގީއަށްޓަކާ ބުރަ މަސައްކަތްތަކެއް ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ހީކޮށްގެން ނުވާނެ، އެބޭފުޅުން އަޅުގަނޑުމެން ދާއިރަށް ހަމަ ބުނާއިރަށް ކަމެއް ނުވީމަކާ، އެ އަދި ކަމެއް ނުވަނީ ކަމަކަށް. އެބޭފުޅުންގެ ވިސްނުންފުޅާ ހަމަ ދުވާލު ހަތަރު ދަމު އެބޭފުޅުންގެ ވިސްނުންފުޅަކީ މިލިބޭ ކުޑަ ލާރިކޮޅުން އެބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރާނީ ކޮން ގޮތަކަށްތޯ. އެއާ އެކީގަ ހަމަ ރާއްޖޭގެ އަނެއްހެން ދަންނަވާނަމަ ހުރިހާ ރަށެއްގަވެސް މިދަނީ މަސައްކަތްތަކެއް ފެށިގެން. އޭދަފުށީގަ ހަމަ އިރާދަކުރެއްވިއްޔާ މާތް ﷲގެ ރަޙްމަތްފުޅާ އެކީގަ ގިނަ މަސައްކަތްތަކެއް މިއަހަރު ފެށިގެން ދާނެ. އެކަމުގެ ޔަގީންކަން ހަމަގައިމުވެސް އަޅުގަނޑަށް އެބައޮތް އިނގޭތޯ. މިރަށަށް ބޭނުންވެގެން އުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ ހައުސިންގެ މައްސަލަ. ހައުސިންގެ މައްސަލަ އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަމާއެކީ ދަންނަވަން އެނގޭ ފެށިގެން ދާނެކަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ވަޒީރަކަށްވެސް ހުރީ ގާތްގަނޑަކަށް މިރަށު މީހެއް. ބެންކް އޮފް މޯލްޑިވްސްގެ އިސް މީހަކަށްވެސް ހުންނެވީ މިރަށުގެ މީހެއް. އެހެންވީމަ މިކަންކަން ހަމަ ރައީސް ވިދާޅުވާ ގޮތަށް ނުހިނގަންވީ ސަބަބެއް ނެތް މި ހަގީގަތުގަ. އެންމެ ބާރަށް ހަމަ ހިނގަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު އެބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ މި މަސައްކަތްތައް ވީހާވެސް ބާރަށް ކުރިއަށް ގެންދެވުން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވަރަށް އިޚްލާޞްތެރި، ވަރަށް ޙިކްމަތްތެރި، އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ވަރަށް އިޙްސާންތެރިކަން ބަހައްޓަވާ ބޭފުޅެއް. އެހެންވީމަ އެ އިޙްސާންތެރިކަން ހަގީގަތުގަ އަޅުގަނޑުމެން ވެސް އެމަނިކުފާނު ދޭތެރޭގަ ބަހައްޓަން ޖެހޭ. އިޙްސާންތެރިކަމަކީ ހަގީގަތުގަ އިޙްސާންތެރިކަމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އޮތް އެއްޗަކީ ހަމަ އެ އިޙްސާންތެރިކަން އަޅުގަނޑުމެން އެބޭފުޅަކަށް ދިނުން. އައްރަޙްމާން ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، "هل جزاء الإحسان إلا الإحسان." އިޙްސާންކަމުގެ ބަދަލުގަ އޮތީ ހަމަ އިޙްސާން. އެހެން އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ގޮވާލަން އޮތީ، ރައީސުލްޖުމްހޫރިއްޔާ އެ ބަހައްޓަވާ އަޅުގަނޑުމެންނަށް ގާތްކަމާ އިޙްސާންތެރިކަމަށް އަޅުގަނޑުމެން ވެސް ހަމަ މަރުޙަބާޔާ ޝުކުރު އެމަނިކުފާނަށް އަބަދުވެސް ތަކުރާރުކޮށް ދަންނަވަން ޖެހޭނެ. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެމަނިކުފާނުގެ ޚުލްޤުފުޅާ ގޮތުން އަޅުގަނޑު ދޭތެރެ ދޭތެރެއިން އެ ވާހަކަ ދައްކަމަ، މަޑުމައިތިރިކަމާ، ޚުލްޤުފުޅު ރަނގަޅުކަމާ، ހަރުކަށިކަމެއް ނެތްކަމާ، މިހިރަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެމަނިކުފާނުގެ އަރިހުގަ މަސައްކަތް ކުރާ އެއް ސަބަބު. މީހެއްގެ ގައިގަ ހަރުކަށިކަމާ ޚުލްޤު ނުބައިކަން ހުރެއްޖެ ކަމަށް ވަންޏާ، އެބަޔަކާ ދުރަށް މީހުންތައް ފޭބިގެން ދާނެ. ތިބޭފުޅުންނަށް އެނގޭނެ އަޅުގަނޑު ތަކުރާރުކޮށް ދައްކާ ވާހަކައެއް، އާލް ޢިމްރާން ސޫރަތުގެ 159 ވަނަ އާޔަތް ތިބޭފުޅުން ބައްލަވާ. އެ އާޔަތުގެ މާނަ އަޅުގަނޑު ދަންނަވާލާނެ. މާތް ﷲ އެ ވަޙީ ބަސްފުޅުގެ މާނައިގަ ވަނީ، ކަލޭގެފާނަށް އެބޭފުޅުންނަށް އޯގާތެރިވެވަޑައިގަންނަވަނީ، ކަލޭގެފާނަށް ﷲގެ ޙަޟްރަތުން ލެއްވި ރަޙްމަތެއް ކަމުގައި. އަދި ހަރުކަށި ޚުލްޤު ނުބައި ބޭފުޅަކު ކަމުގަ ކަލޭގެފާނު ވީ ނަމަ، އެމީހުން ކަލޭގެފާނާ ފެޔަށްޖެހި، އަޞްޙާބު ބޭކަލުން މި ދަންނަވަނީ، އަޞްޙާބު ބޭކަލުން، އެބޭކަލުން ކަލޭގެފާނާ ފެޔަށްޖެހިވަޑައި، އެބޭކަލުންނަށް ކަލޭގެފާނު މާފު ކުރައްވާށޭ. އަދި އެބޭކަލުންގެ ފާފަ ފުއްސެވުމުގެ އެދި ދުޢާ ކުރާށޭ. މި އާޔަތް ބާވާލެއްވުނު ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަގީގަތުގަ މީ އުޙުދު ހަނގުރާމައިގަ މުސްލިމުންނަށް ލިބުނު ވަރަށް ނިކަމެތިކަމެއް އާ، އޭގެ އަސްލު ހަގީގަތަކަށް ވީ ވެރިންގެ އަމުރުތަކަށް ނުކިޔަމަންވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަމުރު ކުރެއްވި ގޮތަށް ކަންކަން ނުދިއުމުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ މުސްލިމުންނަށް ވަރަށް ނިކަމެތިކަން އެތައް ބަޔަކު ޝަހީދުވެގެން ދިޔައީ. އެހެމާ ވެރިންގެ ޙިކުމަތްތެރި ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ޖެހޭނެ ކެތްތެރިކަމާ ހަމަ ވަފާތެރިކަމާއެކީގަ ބަސް އަހައިގެން ވެރިން ކުރާ އަމުރުތަކަށް ކިޔަމަންވެގެން އޭގެ މަގުން ހިނގަން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ މަގު ކައްސާލައިގެން ގޮސް ނުބާ މަގަކަށް އަޅުގަނޑުމެން އެޅިގެން ދާނެ. މިރެޔަކީ ހަގީގަތުގަ އެހާ ގިނަ ވާހަކަ ދެއްކެން އޮތް ރެއެއްވެސް ނޫން. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އެބައޮތް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް، އަދި ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް އެބައޮތް. އެހެން ނަމަވެސް ބައެއް ވާހަކަތައް އެބަ ޖެހޭ ހަގީގަތުގަ ދައްކާލަން. އެހެންވީމާ އަޅުގަނޑު ހަމަ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ދަންނަވާލަން އޮތީ، މަނިކުފާނު ތި ގެންދަވާ ގޮތަށް މަސައްކަތްޕުޅު ކުރިއަށް ގެންދަވާށޭ. އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުކަމާއެކީގަ މަސައްކަތް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި އިރުގަ އިނގޭތޯ، ހަގީގަތުގަ މިވެސް ރައްޔިތުންނަށް ދޭތެރެ ދޭތެރެ ހަނދާން ކޮށްދޭން ޖެހޭ ކަމެއް. އިނގޭތޯ، ހަނދާން ކޮށްދޭން ޖެހޭ ކަމަކީ، އެއީ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި އިރުގަ ރާއްޖޭގެ ދަރަނި އޮތީ ނުބައްދަލު ހިސާބަށް މައްޗަށް ގޮއްސަ. މިސާލަކަށް ދަންނަވާނަމަ، މިއަންނަ އަހަރުގެ ދަރަނި 1 ބިލިއަން ރުފިޔާ، އެއީ މިހާރުގެ ދިވެހި ރުފިޔާގެ ރޭޓުން ނަމަ 20 ބިލިއަން ރުފިޔާ. ދައުލަތުގެ 20 ބިލިއަން ރުފިޔާ ލޯން ދައްކާފަ، މުސާރަޔަށް 14 ބިލިއަން ހަރަދު ކުރީމަ، އެ ދިޔައީ 34 ބިލިއަން ރުފިޔާ. ދައުލަތުގެ އާމްދަނީއެއް ލިބޭ އާމްދަނީއަކީ ހަގީގަތުގަ 34، 5 ބިލިއަނެއްހާ ރުފިޔާ. އޭގެ މާނަޔަކީ ހަމައެކަނި ލޯން ދައްކާފަ މުވައްޒަފުންގެ މުސާރަޔަށް މިދިޔައީ މުޅި ދައުލަތް ހުސްވެގެން. ދެން ތިބޭފުޅުން ވިސްނަވާ، ކޮބާތޯ އޮފީސްތައް ހިންގުން؟ ކޮބާތޯ އެހެން ކަންކަން، އިޖްތިމާޢީ ކަންކަމަށް ހަރަދު ކުރުން؟ ދެން ތަރައްގީގެ މަޝްރޫޢުތަކަށް ކޮންތާކުންތޯ ހަރަދު ކުރާނެ؟ މި ހާލަތު އޮތް ގައުމެއް ގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިހާރު މިދަނީ. އެހެމަ މީ ރައްޔިތުން ދެނެގަންނަން ޖެހޭނެ ކަމެއް. މި ހާލަތުގަ ވެސް އެމަނިކުފާނު އެއްވެސް ޖެހިލުމެއް ނެތި އެމަނިކުފާނު ގެންދަވަނީ ހަމަ މަސައްކަތްޕުޅާގެން ކުރިއަށް. އިރާދަ ކުރެއްވިއްޔާ މަސައްކަތްތައް އެބަ ދޭ. ބައެއް މީހުން ބުނެފާނެ މަސައްކަތްތައް ދާ އެންމެ ބާރުމިނުގަ ނުދޭ. އެންމެ ބާރުމިނުގަ ކިހިނެއްތޯ ގެންދާނީ އަޅުގަނޑުމެން؟ އެ ގެންދެވޭ ހާލަތަކު ނޫނޭ ގައުމު އޮތީއަކީ. ގައުމު އޮތީ ހަވާލުވިއިރުގަ ވެސް ހުރިހާ ކުންފުނިތައް އޮތީ އެތައް ބިލިއަނަކުން ދަރާފަ، ދިވެހި ދައުލަތް އޮތީ އެތައް ބިލިއަނަކުން ދަރާފަ. އެހެމަ އަޅުގަނޑުމެންގެ އެންމެ މާތް މަގުސަދަކަށް މިވަނީ މި ގައުމު އެންމެ ފުރަތަމަ ސަލާމަތް ކުރުން. މި ގައުމު ހިފެހެއްޓުން. އަޅުގަނޑުމެން މިއަށްވުރެން ލަސްވިނަމަ މި ގައުމު ހަލާކުވެގެން ދިޔައީސް. ގައުމުގެ ވަކި އިޤްތިޞާދީ ހާލަތެއް ނޫން، އިޖްތިމާޢީ ހާލަތެއް ނޫން، ހުރިހާ ހާލަތެއް ގޮސް އޮތީ ގޮސްފަ. ވަކި ހާލަތެއް ނޫން، ހުރިހާ ހާލަތެއް ގޮސް ގޮސް. މިއަށްވުރެން ލަސްވިނަމަ އަޅުގަނޑުމެންނަށް މި ގައުމު އަތުނުވާ ހިސާބަށް ހިނގައްޖީސް. އެހެމަ އެ ހާލަތުތައް ރަނގަޅު ކުރުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އިޖްތިމާޢީ ގޮތުން ވެސް އަދި އިޤްތިޞާދީ ގޮތުން ވެސް އަދި ބައެއް ކަންތައްތައް ބައެއް މީހުން ހިތްހަމަ ނުޖެހޭ ގޮތަށް ވެސް ކުރަން އެބަ ޖެހޭ. އެ ހާލަތުގަ ވެސް އެ ފިޔަވަޅުތައް އަޅުއްވާ. ބައެއް ކަންތައްތައް ހުއްޓާލަން ވެސް ބައެއް ގާނޫނުތައް އަޅުގަނޑުމެން ފާސްކޮށްފަ ހުންނާނެ. ބައެއް މީހުން ހިތްހަމަވެސް ނުޖެހޭނެ. އެހެން ނަމަވެސް އާހިރުގަ ނުކުންނާނެ ނަތީޖާ ކޮބާތޯ އަޅުގަނޑުމެންނަށް؟ އެ ނަތީޖާގެ ސަބަބުން މުޅި މުޖުތަމަޢު ހަލާކުވެގެން ހިނގާދާނެ. މުޅި މުޖުތަމަޢު ހަލާކުވުމުގެ ކުރިން އެކަމަށް ފިޔަވަޅު އެޅުމަކީ އެކަން ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމާ އެމަނިކުފާނު އެ ފިޔަވަޅުތައް އަޅުއްވަމުން އެ ގެންދަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ، ކަމެއް ފެށުމުގަ ހަގީގަތުގަ އެންމެ ފުރަތަމަ ފެށޭނީ ހަގީގަތުގަ މީހެއްގެ އެ މަގުސަދު ވެދާނެ ނުބައި ގޮތަކަށް ކަން ކުރާކަށް ނޫން، ހަމަ ރަނގަޅު ނިޔަތުގަ. އެހެން ނަމަވެސް އެ ކަން ވެދާނެ ވަރަށް ގޯސް ކަމަކަށް. މިސާލަކަށް ބުދަށް އަޅުކަން ކުރަން ފެށުނު ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ. އެންމެ ފުރަތަމަ މި ތިބޭފުޅުން ވަރަށް ބޮޑަށް އަޑުއައްސަވާ އެނގިވަޑައިގަންނަވަން ޖެހޭ. އެންމެ ފުރަތަމަ ބުދުގެ މައްސަލަ އިދްރީސް ޢަލައިހިއްސަލާމްގެ ދުވަސްވަރުގަ ވަރަށް މާތް، ވަރަށް ޢިލްމުވެރި ފަސް ބޭކަލަކު އުފެދުނު. ކޮންމެއަކަސް މި ފަސް ބޭކަލަކު އަވަހާރަވުމާ ގުޅިގެން، މި ބޭފުޅުންގެ ނަމުގަ އެ ރަށެއްގެ ރައްޔިތުން ވެއްޖި އެމީހުންގެ ބުދުތަކެއް ހަދަން. ކޮންމެއަކަސް އިދްރީސް ޢަލައިހިއްސަލާމް އެމީހުންނަށް ތަކުރާރުކޮށް އެކަން ނުކުރުމަށް އެ އެންގެވި. އެހެން ނަމަވެސް، ޝައިޠޯނާގެ މި ވަރުގަދަ ރޭވުންތެރިކަމާއެކީގަ އެ ބުދު ހަދާނެ ގޮތާ، އެ ބުދު ކުރިއަށް ގެންދާނެ ގޮތާ، އެ ހުރިހާ އެއްޗެއް ހަދައިގެން އެ ބުދުތައް ކޮންމެއަކަސް ހަދާ. މާތް މަޤްޞަދެއްގަ ހެދީ އިނގޭތޯ؟ އެއީ އެމީހުންގެ ހަނދާނުގަ، އެމީހުން އެ ހަނދާން ފުހެލުވަ ނުދިނުމަށްޓަކާ އަބަދުވެސް އެކަން ދެނެގަތުމަށްޓަކާ ހަގީގަތުގައި މަސައްކަތް ފެށީ. ނުބައި މަޤްޞަދެއްގައެއް ނޫން. އެއަށް އަޅުކަން ކުރާކަށް ވެސް ނޫން. އެހެން ނަމަވެސް، އެންމެ ފުރަތަމަ އެ ބެހެއްޓުނީ ވަރަށް ދުރު ހިސާބުގަ ނާދީތަކުގަ. ދެން އެތަންތަނަށް އެކި ފަހަރު މަތިން ގޮސް، ދެން ފަހުން ޝައިޠޯނާ އަނެއްކާ ތަންކޮޅެއް ކައިރިއަށް އެ ބުދުތައް ގެނެސް، އެންމެ ފަހުން ގޮސް ގޭގެއަށް ވެސް އެ ބުދުތައް ގެންނަ ހިސާބަށް ދިޔައީ. ގެނެސްގެން ބުދަށް އެންމެ ފަހުން އަޅުކަން ކުރަން ފެށިގެން ދިޔައީ. އޭރު އިދްރީސް ޢަލައިހިއްސަލާމް ވެސް އަވަހާރަވެއްޖެ. މިހާ ހިސާބުން ގޮސް އެންމެ ފަހުން ނޫޙު ޢަލައިހިއްސަލާމް ރަސޫލުކަމާގެން ފޮނުއްވުނު އިރުގަ މިއޮތީ މުޅި ދުނިޔޭގަ ބުދަށް އަޅުކަން ކުރަން ފެށިފަ. މުޅި ދުނިޔޭގަ. އާޚިރު ނަތީޖާއަކީ ކޮބާތޯ ނިމުނުއިރުގަ؟ ނިމުނުއިރުގަ ނޫޙު ޢަލައިހިއްސަލާމް 950 އަހަރު ރަސޫލުކަން ކުރެއްވި. އެ ކުރެއްވިއިރުގަ އެކަލޭގެފާނަށް އީމާންވި މީހުންތަކުގެ ތެރޭގަ ބައެއް ރިވާޔަތުގަ 40 ކަމަށް، އަނެއްބައި ރިވާޔަތުގަ 80 ކަމަށް، އަދި އެއްބައި ރިވާޔަތުގަ އެބަހުރި އަށެއް ކަމަށް ވެސް. ތިބޭފުޅުން ނިކަން ވިސްނަވާ، 950 އަހަރުގެ ތެރޭގަ މިހާ މަދު މީސްކޮޅެއް އީމާންވީ ކީއްވެގެންތޯ؟ މީ އުފެދޭނެ ސުވާލެއް. މިސާލަކަށް ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ކީއްވެހޭ 5 އަހަރުގެ ތެރޭގަ މިހިރަ މަސައްކަތް އެހެރަ މަސައްކަތްތައް ނުކުރެވުނީ. ނުކުރެވުނީ ކީއްވެގެންތޯ؟ ގައުމުގެ ހާލަތު އައިސް އޮތީ ކޮން ހިސާބެއްގަތޯ؟ އެ ޒަމާނުގަ ޖާހިލިއްޔަ ޒަމާނަށްވުރެ މަތީގައި އިނގޭތޯ މި ގައުމުގެ ހާލަތު އޮތީ އައިސް. މިއަށްވުރެ މައްޗަށް ދިޔަނަމަ އަޅުގަނޑުގެ ހާލަތު އަތުނުވާ ހިސާބަށް ދިޔައީސް. އެހެންމަ ކިހިނެއްތޯ؟ އެންމެ ފަހުން ނޫޙު ޢަލައިހިއްސަލާމް ދުޢާ ކުރެއްވީ، އަޅުގަނޑު އީމާންވެފަ ތިބި މީސްކޮޅުގަ އެންމެން ނެތި ކުރައްވާނދޭ. ކޮންމެއަކަސް އެއާ ތޫފާނުގަ އެންމެން ނެތިގެން ދިޔައީ. ނަސީބަކުން އަޅުގަނޑުމެންގެ ހާލަތަކަށް އަދި ނުދަނިކޮށް އަޅުގަނޑުގެ ވެރިކަން ބަދަލުވެއްޖެ. އެހެންމަ އެ ބަދަލުވުމާއެކީގަ އިރާދަކުރެއްވިއްޔާ މާތް ﷲގެ ރަޙްމަތްފުޅާއެކީގަ އަޅުގަނޑުމެން އެ ތިބޭފުޅުން ބައްލަވާ އެ ނޫޙު ސޫރަތުގެ 23 ވަނަ އާޔަތުގަ މި ބުދުތަކުގެ ނަންތައް ހުންނާނެ އިނގޭތަ؟ ތިބޭފުޅުން ބަލާލީމަ. އެހެންމަ މިހިރަ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރާސާކޮށް، ވިސްނާ، ފިކުރުކޮށް، ކަންކަން މި ފެށިގެން ފުރަތަމަ އަންނަ ގޮތާ، ދެން އެ ބޮޑުވެގެންދާ މިންގަނޑާ، އެއާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނާ، ކުރިއަށް ފިޔަވަޅުތައް އަޅަން ޖެހެނީ އެހެން ވެގެން. އިނގޭތޯ؟ އެހެން ނޫނިއްޔާ، މި ވާހަކަތައް އަޅުގަނޑުމެން މި ހަނދާންކޮށްދޭން ޖެހޭ ސަބަބަކީ ވެސް، އަޅުގަނޑުމެން މުސްލިމުންނަކީ، އަޅުގަނޑުމެން މުއުމިނުންނަކީ ނިކަން އަވަހަށް ކަންކަން ހަނދާންވެސް ނެތޭ ބައެއް. އެހެންވީމާ، ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، މި މުއުމިނުންނަށް ހަނދާންކޮށްދިނުމަކީ، އެއީ މުއުމިނުންނަށް އެ ވާހަކަޔަކީ، އެކަމުން ރަނގަޅު ލިބޭނެ ކަންތައްތަކަކަށް. އިނގޭތޯ؟ އެހެންވީމާ، އަޅުގަނޑުމެން އަބަދުވެސް ކަންކަން ހަނދާންކޮށްދޭން ޖެހޭނެ. އަބަދުވެސް އެއްގޮތަކަށް އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ، އަޅުގަނޑުމެން އެއްދުވަހު ވާހަކައެއް ދައްކާލާފަ ދެން އެ ނިމުނީއެކޭ. މި އަބަދުވެސް އަޅުގަނޑުމެން ކަންކަން އާކޮށް، އެ ވާހަކަތައް ރައްޔިތުންނަށް ކިޔާދޭން ޖެހޭނެ. އަދި ގައުމުގެ ހާލަތު އޮތްގޮތްވެސް، ދެން ހުރި ކަންތައްތައްވެސް، ދެން ހުރިހާ ކަމެއް އެ އަބަދުވެސް އަޅުގަނޑުމެން ހަނދާންކޮށް، އެހެން ނޫނިއްޔާ އަބަދުވެސް މި ގައުމު ހަލާކުކޮށްލި މީހުން ދުވަސްކޮޅަކުން އެމީހުން ނެއްޓިގެން ދާނެ. މިއަދު އަޅުގަނޑުމެން މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ހާލަތެއް އައިސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކިޔާދެވެން ވަރަކަށް އަޅުގަނޑުމެންނަކަށް ރައްޔިތުންނަކަށް އެ ވާހަކަތަކެއް ކިޔައެއް ނުދެވޭ. އިނގޭތޯ؟ އެ ކިޔާ ނުދެވެނީ ކީއްވެގެންތޯ؟ ކިޔާދެވެން ޖެހޭނެ. އެ ނުދެވޭ ކަމަށް ވަންޏާ ނިކަން އަވަހަށް ހަނދާން ނެތި، އެ އަނެއްބައެއްގެ ބޮލަށް އައިސް ޖެހި، އެކަން ކުރީ އަނެއްބައެއް ކަމަށް ރައްޔިތުންގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ވާހަކަ އެބަހުރި ވަރަށް ދިގުކޮށް ދައްކާ. އެހެން ނަމަވެސް، އަޅުގަނޑު މިހާ ހިސާބުން ވާހަކަ ކުރުކޮށްލާނެ. މިރޭ އަޅުގަނޑުމެންގެ މެޗެއްވެސް އެބައޮތް އިނގޭތޯ. އެ މެޗު އޮތުމާ އެކީގަ އަޅުގަނޑު މިހާ ހިސާބުން ވާހަކަ ކުރުކޮށްލާނެ. އަދިވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ މި އޭދަފުއްޓާ ދޭތެރޭ ތި ބަހައްޓަވާ ގާތްކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ފަށްފަށުން މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މެމްބަރ ސަލީމް. ކުރިއަށް ދެން އޮތީ ބާ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކުރައްވާނީ މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމް. ޝުކުރިއްޔާ. ދެން އޮންނާނީ އޭދަފުށީގައި އެޅުމަށް ހަމަޖެހިފައިވާ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި އެއްބަސްވުމުގައި ސޮއިކުރައްވާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އާއިޝަތު ޝެހްނާޒް އާދަމް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޓީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ. މަރުޙަބާ އޭދަފުށީ ރައްޔިތުން. ކުރިއަށް ދެން އޮތީ ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފްވެރި ނަންބަރު ކަމުގައިވާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޭދަފުށީ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އޭދަފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު އަޙްމަދު ސަލީމް، ކައުންސިލްގެ މެމްބަރުން، އަދި މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ، އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ހަވީރުގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު އިރު ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އޭދަފުށީގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިރަށުން އަޅުގަނޑަށް ކޮންމެ ފަހަރަކުވެސް މިވަރުގެ ވަރުގަދަ މަރުޙަބާއެއް ކިޔުއްވާ، ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ އައިއިރުގަވެސް، މިދިޔަ އަހަރުވެސް، މިއަހަރުވެސް. ސަލީމް ވިދާޅުވެއްޖެ އަޅުގަނޑު ކޮންމެ އަހަރަކު ވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ، އެކަމާ އަޅުގަނޑު ވިސްނާނަން. އާދެ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ މެނިފެސްޓޯއިން އިޢުލާން ކުރި. އެ މެނިފެސްޓޯގަ ރާއްޖޭގެ ތަރައްގީ މިހާރު އަދި މެދުރާސްތާގަ އަދި ދުރުރާސްތާގަ އޮންނަންވާނެ ގޮތުގެ ވަރަށް ސާފު ތަޞައްވަރެއް ބަޔާންކޮށްފަ އޮންނާނެ އަދި އިޢުލާން ކުރިން. އަދި ރައްޔިތުންނަށް ކެމްޕޭން ތެރޭގަ އެކި ފަހަރު މަތިން ކިޔާދިނިން. ރައްޔިތުން އެކަން ބަލައިގަތީ. އަދި އެއަށް ވޯޓު ދެއްވި. އޭގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތައް ތަރައްގީ ކުރުމަށް، އެކި އެކި ރަށްރަށުގަ ވަކި ފެންވަރަކަށް ވަކި ކަހަލަ ތަރައްގީގެ ކަންކަން ހިންގުމަށް، މިފަދަ ސަރަހައްދީ ތަރައްގީގެ ކަންތައްތައް ވެސް. އެގޮތުން އަޅުގަނޑު އިޢުލާން ކުރީ އޭރުގަ އަރބަން ސެންޓަރުތައް ހެދުމާ މީގެ ތެރޭގަ އެއް ރަށެއް ގޮތުގަ މިރަށް ހެދުން. މި މަސައްކަތް ވާނީ ފަށާފަ އަޅުގަނޑުމެން ހަމަ އެންމެ ކުރީ ކޮޅުން ދައުރުގެ އެންމެ ފުރަތަމަ ދުވަސްވަރުން ފެށިގެން. ފުރަތަމަ އަހަރު އެހެންނަމަވެސް ހަމަ މުޅި ރާއްޖޭގަސް ތަރައްގީގެ ކަންކަން ގެންދިއުމުގަ ކުރިމަތިވި ދަތިކަން މިރަށަށް ވެސް ކުރިމަތިވި. ގެންދަންވާ ސްޕީޑުގަ ގެންދިއުމުގަ ބައިވަރު ކަންކަން އޭގަ ހުރި. ދެންމެ ސަލީމް ވެސް އެ ފާހަގަކުރެއްވި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ވާރުތަވި ކަންކަން. ވަރަށް ބޮޑު ދަރަންޏަކާއެކީގަ އަދި ބައިވަރު މައްސަލަތަކެއް. ތަފްސީލަށް ދެން ހަމަ އެއްގޮތަކަސް މި ގަޑީގަ ދާކަށް ބޭނުމެއް ނެތް. އިޤްތިޞާދު އޮތީ ވަރަށް ނާޒުކު ހާލަތުގަ. ދެން މިހެން ގޮސް ބަޖެޓު އަޅުގަނޑުމެންނަށް އެ އަހަރު އޮތް މަޖިލީހުން، އޭރުގެ މަޖިލީހުން ހަދާފަ ދިނުމުން، ދިން އިރުގަ އޮތް ގޮތުން ހަމަ އެއްވެސް މަޝްރޫއެއް އަޅުގަނޑު ވައުދުވެފަ ހުރި ގޮތަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް ނޫން. ހަމަ އެބޭފުޅުން ގަސްތުގަ ސިޔާސީ ބޭނުމުގަ ފާސްކުރެވި. އެކަން ވެސް އަޅުގަނޑު އޮންނާނީ ކުރިން ތިބޭފުޅުންނާ ބައްދަލުވި ފަހަރު އެ ވާހަކަ ދަންނަވާފަ، އަދި ހުރިހާ ރަށެއްގަސް އެ ވާހަކަ ދެއްކިން. އެހެންވީމަ ފުރަތަމަ އަހަރު ގެންދެވުނީ އެހާ ރަނގަޅަށް އަޅުގަނޑު ބޭނުންވާ ސްޕީޑަކު ނޫން. ބައިވަރު އިޤްތިޞާދީ ކަންކަން ހައްލު ކުރަމުން މިއަދާ ހަމަޔަށް މި އާދެވުނީ. އިރާދަކުރެއްވީތީ މިހާރު ވަރަށް ހަލުވި ސްޕީޑުގަ ކަންތައްތައް ކުރިއަށް ގެންދެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ކަންކަން، އިޤްތިޞާދީ ކަންކަން ރަނގަޅު ކުރަމުން މިވަނީ ގެނެވިފަ. އާދެ، މިރަށަށް އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ހަނދާން އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ ގެދޮރުގެ ވައުދު. މީ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ އެންމެ މުހިއްމު ތަރައްގީގެ މަގުން، ތަރައްގީގެ ދާއިރާއިން އެންމެ މުހިއްމު ވައުދު. އަޅުގަނޑުމެން ސޮއިކޮށްފަ ވާނެ ބޭރު ފަރާތަކާ އެކީގަ މި ރަށުގަ 1000 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް. އެކަމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ގޮސްފަވޭ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް މިރޭ ދޭން ބޭނުންވާ އެންމެ މުހިއްމު މެސެޖަކީ އަދި ޔަގީންކަމަކީ، މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ ފަށާ އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު އަޅުގަނޑުމެން ސޮއި ކުރި ގޮތަށް މި ދައުރު ތެރޭގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަމޭ ނިންމާފަ. އެހެންވީމަ އެހެން އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެންވީމަ 1000 ހައުސިން ޔުނިޓުގެ މަޝްރޫއު އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ފަށާނަން. ފަށާ އިރުގަ އަޅުގަނޑުމެން އެކި ބައިބަޔަށް ބެޗް ބެޗަށް ނޫނިއްޔާ ފޭސްތަކަށް ބަހާލަން ވެސް ޖެހިދާނެ. އެހެންނަމަވެސް އެ 1000 ހައުސިން ޔުނިޓުގެ މަޝްރޫއު ހަމަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ފަށާނަން. އެއީ އެންމެ މުހިއްމު ކަމަކީ. 1000 ހައުސިން ޔުނިޓު މި ރަށުގެ ރައްޔިތުންނަށް އަދި މި ރަށަށް އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން އަންނަން ބޭނުންވާނެ ފަރާތްތަކާ އެކިއެކި ބޭނުންތަކަށް ކިޔެވުމަށާ އެކި ކަންކަމަށް، އިޤްތިޞާދީ މަސައްކަތްތަކާ ކަންކަމަށް މި ރަށުގަ ޤާއިމްވެ ތިބެން ބޭނުންވާ ފަރާތްތަކާ މިހެން ގޮސް ހުރިހާ ފަރާތްތަކަށް މީ ވަރަށް މުހިއްމު ހަމަ 100% ފީޒިބަލް މަޝްރޫއެއް. އެހެން މި މަޝްރޫއަކީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތުގެ ދަށުން އަޅުގަނޑު ކުރިން ދެންނެވި މެދުރާސްތާ، ދުރުރާސްތާގެ ރާއްޖޭގެ ތަރައްގީގެ ސިޔާސަތަށް ވެސް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއެއް. މިގޮތަށް އަޅުގަނޑު ދެން ހުރި އަރބަން ސެންޓަރުތަކަށް ހުންނާނީ ބިޔަ ބޮޑެތި މަޝްރޫއުތައް ކަނޑައަޅާފަ. ރާއްޖެ 2040 ހަމަޔަށް ދާންވާއިރަށް ތަރައްގީ ވެފަވާ ގައުމުތަކުގެ ޑިވެލޮޕްޑް ނޭޝަނެއް ގޮތުގަ އެ ފެންވަރަށް ތަރައްގީ ކުރަން ބަލާއިރުގަ މީ ކޮންމެހެން ކުރަންޖެހޭ ކަންކަން. އެހެންވީމަ ދުރުރާސްތާއަކަށް އަޅުގަނޑުމެން މަސައްކަތް ފަށާފަ މިވަނީ ވަރަށް ސީރިއަސް ތަރައްގީގެ މަސައްކަތްތަކެއް. އަޅުގަނޑު ދެންނެވިން ރައްޔިތުންނަށް އިންތިޚާބު ތެރޭގަ އަޅުގަނޑު ބޭނުންވަނީ ވަރަށް ސީރިއަސް މަސައްކަތް ކުރަންށޭ. އަޅުގަނޑުމެންނަށް ރައްޔިތުން ހަވާލުކޮށްފިއްޔާ މަސައްކަތް ކުރާނީ އެ މަގުންނޭ. އެގޮތުން މި ދެންނެވި ކަންތައްތައް މިވަނީ ފެށިފަ. މިރޭ އަޅުގަނޑު މި ސޮއިކުރި ހޮސްޕިޓަލްގެ މަޝްރޫއަކީ ވެސް ހަމަ އެ ބޭނުމުގަ ކުރާ ކަމެއް. މިރަށުގަ މި ހޮސްޕިޓަލް ގާއިމްވެގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ އިތުރު އެތައް ޚިދުމަތްތަކަކާ އެކީގަ ފުރިހަމަވެގެން އެދަނީ އަރބަން ސެންޓަރެއް ގޮތުގަ ގާއިމްވެގެންދާ، ގާއިމް ކުރެވި، ތަރައްގީ ކުރެވިގެންދާ ތަންތާގަ ހުންނަންޖެހޭ ފެންވަރުގަ މިރަށުގަ އޭރުން ސިއްހީ ހިދުމަތް ފުރިހަމަވެގެންދާނެ. މާދަމާ އަޅުގަނޑުމެން މެމޮގްރަފީ ފެށިޔަސް އަދި ބައެއް އެހެން ޚިދުމަތްތައް މިހާރު ހުރި އިމާރާތުގެ ތެރޭގަ ފެށުނު ކަމުގަ ވިޔަސް ޖާގައެއް ނެތް. އެހެންވީމަ މި އިމާރާތް އަޅުގަނޑުމެން އަޅަންޖެހޭ. އެހެންވީމަ މީ އެގޮތުން އަޅުގަނޑުމެން ފަށާ ކަމެއް. އަދި ހަމައެކީގަ އަޅުގަނޑު ވީ އަނެއް ވައުދު އަޅުގަނޑު މި ސޮއިކުރީ ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސްގެ ކަންތައް ވެސް މީ. އެވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދެއް. މިރަށުގަ މީ ތައުލީމީ ރަށެއް އަދި ތައުލީމީ ފުރުސަތު ވަރަށް ފުޅާ ކުރެވެން އެބަ މިރަށުގަ. އެހެންވީމަ އެގޮތުން ނެޝަނަލް ޔުނިވަރސިޓީގެ ކެމްޕަސެއް މިތާ ގާއިމްކޮށްގެން އެ ބިނާ ކުރެވެނީ ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ސިކުނޑިތަކެއް. އެހެންވީމަ، އެ ރައްޔިތުން، އެ ޒުވާނުން މިރަށަށް އައިސް، މިރަށުގެ ރައްޔިތުންނާ، މިރަށަށް ހިޖުރަކުރާ ރައްޔިތުންނާ، މި ބޭނުމުގަ އަންނަ ރައްޔިތުންނަށް މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، ވަރަށް މުހިއްމު ދެ މަޝްރޫއު އަޅުގަނޑުމެން މިތަނުގަ މި ސޮއިކުރީ. އަދި އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން އަޅުގަނޑުގެ ވައުދުގެ ތެރޭގަ ހުރި ކިތަންމެ ކަމެއް އެބަހުރި މިހާރު ފެށުމުގެ މަރުހަލާގަ ހުރި ކަންތައްތައް. މަގުހެދުން މަޝްރޫއުގެ ދެވަނަ ފިޔަވަހި ފެށުމަށް އެވަނީ ތައްޔާރުވެފަ. އެއީވެސް އަޅުގަނޑު ވީ ވައުދެއް. އެ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ނިމޭއިރުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ހަމަ މިރަށުގެ ހުރިހާ މަގެއް ހެދިގެން ދާނެ. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ބަނދަރުގެ މަސައްކަތް ވެސް އެދަނީ ކުރިއަށް. އެވެސް އަޅުގަނޑު ވީ ވައުދެއް. ގާތްގަނޑަކަށް 6 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް މިނިސްޓަރު އަދި ކުންފުނީގެ އެމްޑީ ދެބޭފުޅުން އެބަ ވިދާޅުވޭ. އެހެންވީމަ، މި ވައުދު ވެސް އިރާދަކުރެއްވިއްޔާ އެދަނީ ފުދެމުން. އަދި ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން މިރަށަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ކުރަން ނިންމާފަވާނެ. އެންމެ މުހިއްމު ކަމަކީ އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭ ގޮތަށް ސްޕޯޓްސް ކޮމްޕްލެކްސެއް، އެކި ކުޅިވަރުތައް ކުޅެވޭ އިންޑޯ މަލްޓި ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމްކުރަން އަޅުގަނޑުމެން ވާނެ ނިންމާފަ. އެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އޭރުން ތިބޭފުޅުންނަށް އެކި ކަހަލަ ކުޅިވަރުތައް، އިންޑޯ ސްޕޯޓްސް، އެކި ކުޅިވަރުތައް ވަރަށް ފުރިހަމަ ފެސިލިޓީސް ހުންނާނެ. އޭގެ ގާއިމްކުރަން މުޅި ރާއްޖޭގަ އަޅުގަނޑު ނިންމާފަ ވަނީ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ރަށުގަ މީގެ ކޮމްޕްލެކްސްތައް. އޭގެ ތެރޭގަ އެއްރަށް މީ. ގާތްގަނޑަކަށް 1200 މީހުންނަށް، ސްޕެކްޓޭޓަރުންނަށް ބަލަން ވެސް ތިބެވޭނެ، ޗޭންޖިން ރޫމްތައް ހުރިހާ އެއްޗެއް ހިމެނޭ ހަމަ ވަރަށް ފުރިހަމަ ސްޓޭޓް އޮފް ދަ އާޓް އިންޑޯ މަލްޓި ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް އެއީ. އެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މި އަހަރު ފަށާނަން. އެހެންވީމަ އެއީ މިރަށުގެ ކުޅިވަރަށް މިހާރުވެސް ވަރަށް ރަނގަޅު އިންފްރާސްޓްރަކްޗަރ ގާއިމްވެފައި ރަށެއް. އެކަމަކު އެތައް ގުނަޔަކުން އިތުރުވެގެން ދާނެ، އެތައް ހަރުފަތަކުން އިރާދަކުރެއްވިއްޔާ އަރބަން ސެންޓަރެއްގަ ހުންނަން ޖެހޭ ފެންވަރަށް ކުޅިވަރުގެ ޚިދުމަތް، ކުޅިވަރުގެ ފެސިލިޓީސްތައް، ވަސީލަތްތައް އިތުރުވެގެން ދާނެ މަޝްރޫއަކަށް ވާނެ. އެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފަށާ ބާރު ސްޕީޑުގަ ގޮސް ނިންމާލަދޭނެ ކަމުގެ ޔަގީންކަން ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ހަމައެއާއެކީ އަޅުގަނޑު ވައުދުވިން ކޮންވެންޝަން ސެންޓަރެއް ހަދަން ވެސް ރިޔާސީ އިންތިޚާބުގަ. އަޅުގަނޑު ހަނދާން ނުނެތޭ އެނގޭތޯ އެއްވެސް ވައުދެއް ލިޔެވިފަ ހުންނާނެ. އެޔަށް އަޅުގަނޑުމެން ދަނީ ރެޔާދުވާލު މަސައްކަތް ކުރަމުން. ސަރުކާރުގެ މުޅި ޓީމްގެ މަސައްކަތަކީ އަޅުގަނޑު ވެފަ ހުރި ވައުދު ފުއްދަން މަސައްކަތް ކުރުން. ރެޔާދުވާލު ހަމަ ލިޓަރަލީ ލަފްޒީ މާނައިގަ ހަމަ ރެޔާދުވާލު ދަނީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ އެގޮތުން ކޮންވެންޝަން ސެންޓަރުގެ މަސައްކަތް ވެސް އޮންނާނެ. އެހެންވެސް މިއަހަރު ފަށާ ގޮތަކަށް އަދި ހަމަޖެހިފައެއް ނޯންނާނެ. މިއަންނަ އަހަރަށް އަޅުގަނޑު މިގޮތަށް ރިޔާސީ އިންތިޚާބުގަ ވެފަ ހުރި ކޮންވެންޝަން ސެންޓަރ އަޅަން ވައުދުވެފަ ހުރި ރަށްތަކުގެ ކޮންވެންޝަން ސެންޓަރ އެޅުމުގެ މަސައްކަތް ފަށާނެ. އޭގެ ތެރޭގަ މިރަށް ވެސް ހިމެނޭ. އެއީ ވެސް ވަރަށް ގިނަ ފައިދާތައް މިރަށަށް ވާނެ ކަމެއް. ޓޫރިޒަމްގެ ބޭނުން ބެއްޔަސް އެ ކަމަށްޓަކާ ކޮންވެންޝަން ސެންޓަރުގަ އެކި ކަހަލަ ކަންކަން، އެކި ކަހަލަ އިވެންޓްސްތައް ބޭއްވުމާ އަދި އެހެނިހެން ކަންކަމަށް ބަލާއިރުގަސް ރަށަށް އިޤްތިޞާދީ ފައިދާ ނުހަނު ބޮޑުވާނެ ކަމެއް. އެހެންވީމަ އެ ވައުދު ފުއްދުމަށް އަޅުގަނޑު ނިންމާފަވާ ގޮތް މި ދަންނަވާލީ. މި އަންނަ އަހަރު އެ މަސައްކަތް ފަށަން އަޅުގަނޑު ވާނެ ނިންމާފަ. އާދެ، ހަމަ އެއާއެކީގަ ބޭންކިން ޚިދުމަތް ވެސް ވަރަށް ރަނގަޅަށް ގާއިމްވެފަ ރަށެއް މީ. އެހެންނަމަވެސް އަދި އިތުރު ކަންކަން ބޭނުންވެ ކުރަންޖެހޭ. އެގޮތުން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ޔޫއެސް ޑޮލަރުގެ އޭޓީއެމް ޚިދުމަތް މިރަށުގަ ގާއިމްކޮށްދޭނަން. އާދެ، އޭޓީއެމް ޚިދުމަތަކީ އަޅުގަނޑު ވައުދުވެފަ ވާނެ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގާއިމްކުރަން. ބީއެމްއެލްގެ ފަރާތުން އެކަން އަޅުގަނޑުމެންނަށް އެ ކޮށްދެއްވަނީ. ބީއެމްއެލްގެ ސީއީއޯ، ޗެއާމަން އަދި މުޅި ޓީމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ މި ވައުދު ފުއްދައިދިނުމަށްޓަކާ އެ ކޮށްދެއްވާ މަސައްކަތަށް. އޭގެ ތެރެއިން ބައެއް ރަށްރަށުގަ ބްރާންޗް މި ހުޅުވަނީ. އަޅުގަނޑު ވައުދުވެފަ ހުންނާނެ ރަށްތަކުގަ، ބައެއް ރަށްތަކުގަ ޑޮލަރު އޭޓީއެމް މި ގާއިމް ކުރަނީ. އެގޮތުން މި ރަށުގަ މި ދެންނެވި އޭޓީއެމް ގާއިމް ވާނެ. އާދެ، ރަށުގެ ކަރަންޓު ނޫނިޔާ މި ޕަވަރ ޔުޓިލިޓީސް، ކަރަންޓާ ގުޅިފަވާ، ފެނާ ގުޅިފަވާ ޔުޓިލިޓީސްގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު އިންވެސްޓް ކުރާނަން. ވަރަށް ބޮޑަށް އިންވެސްޓް ކުރާނަން މި އަހަރު ތެރޭގަ ވެސް އަދި މި އަންނަ އަހަރު ވެސް. އަދި މީގެ ތެރޭގަ އަލަށް މި ގޯތި ދޫކުރެވޭ ސަރަހައްދަށް ބޭނުންވާ އެކްސްޓެންޝަން ވެސް ހިމެނޭނެ. އެގޮތުން ހަމަ ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން އަރބަން ސެންޓަރެއް ގޮތުގަ ކަނޑައެޅިފަ މިވާ ހަތް ރަށަށް އެންމެ އިސްކަން އަޅުގަނޑު މި ދެނީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތުގެ ތެރެއިން. މިރަށަށް ބޭނުންވާ ހަމަ ހުރިހާ ކަމެއް މިދެންނެވި ދާއިރާއިން ވެސް ހަމަޖެހޭނެ. ހިއްކި ބިންތަކުގަ އެއްވެސް ކަމެއް ދެންމެ ކައުންސިލް ރައީސް ވެސް ފާހަގަކުރެއްވި، އެއްވެސް ކަމެއް ނުކުރެވި ގިނަ ރަށްތަކުގަ މިހިރީ. ހަމަ ހިއްކިފަ އޮތީ. އެއީ އެކަން ވާނީ އެހެން. އެއީ ސަބަބަކީ ގޯއްޗެއް ދިނަސް، ވިޔަފާރި ފަށަން އުޅުނަސް، ކަރަންޓެއް، ފެނެއް ނޫނިއްޔާ އެއްވެސް ހިދުމަތެއް ނެތް ގާއިމް ކުރެވިފަ، ނަރުދަމާއިން އެކެއްޗެއް ވެސް. މީ އެތައް އަހަރެއް ވެފަ އޮތް މައްސަލައެއް. މި ރަށުގެ ބިން ހިއްކިތާސް މިހާރު އެތައް އަހަރެއް މިވީ. އަދި މިގޮތަށް ބިން ހިއްކާފަ އެބަހުރި މި އެތައް ރަށެއްގަ މިގޮތަށް އެތައް އަހަރެއް ވެފަ. ހަމަ ނަމެއްގަ ބޭނުމެއް ނެތް ގޮތުގަ މިއޮތީ. އަޅުގަނޑުމެން މިއަންނަ އަހަރަށް ބަޖެޓު މި ހަދަނީ މިކަމަށް ޚާއްޞަ ޕްރޮގްރާމެއް ހިމަނައިގެން. މިއަންނަ އަހަރުގެ ބަޖެޓު ހަދާއިރުގަ ޚާއްޞަ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ޕްރޮގްރާމެއް އެބަ ހިމަނަން، ހިއްކާފަހުރި ބިންތަކަށް ބޭނުންވާ ޔުޓިލިޓީސް ގާއިމްކޮށްދިނުމާ، އިންފްރާސްޓްރަކްޗަރ ގާއިމްކޮށްދިނުމުގެ މަޝްރޫއެއް ހިމަނާފަ. އޭގެ ތެރޭގަ ހަމަ އެންމެ އިސްކަން ދޭނީ އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރެވޭނެ ރަށްތަކަށް، ދެން ހަމަ އާބާދީ ބޮޑެތި ރަށްތަކަށް މިގޮތަށް ގޮސް ތަރުތީބު ކުރެވިގެން ދާނެ. އޭގެ ތެރޭގަ މިރަށް ހަމަ އެންމެ އިސްކަމެއް ދީގެން މިއަހަރު އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ފެށެން އޮތް ބައެއް ފޭސްއެއް ފެށެން އޮތްތޯ ބަލާ ފަށަން މަސައްކަތް ކުރާނަން. ހަމަ ޔަގީނުވެސް މިއަންނަ އަހަރަށް މި ކަނޑައަޅާ ބަޖެޓުގެ ތެރޭގަ ހިމެނޭނެ މި ދެންނެވި ގޮތަށް ހިއްކި ބިންތަކަށް ބޭނުންވާ ފެން، ކަރަންޓު، ނަރުދަމާ، މަގު ހިމެނޭ ގޮތަށް ވަރަށް ބިޔަ ބޮޑު ޕްރޮގްރާމެއް މި ދެންނެވި ގޮތަށް ހިންގުމަށްޓަކާ މިއަންނަ އަހަރު ބަޖެޓުގައި އެބަ ހިމަނަން. އޭގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ރަށްތަކެއް ކަވަރ ކުރެވިގެން ދާނެ. އެހެންވީމަ އެކަން ވެސް އޮތީ އެގޮތަށް ކުރިއަށް ގެންދަން ކަނޑައެޅިފަ. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު މި ދަންނަވާލީ ދެން އަޅުގަނޑު ވީ ވައުދެއް ކައުންސިލްއާ އެމްޓީސީސީއާ ގުޅިގެން ސަރުކާރުގެ ވަރަށް ބޮޑު ހިއްސާއެއް އޮވެގެން މިހާރު އެ ފެށިގެން އެދަނީ އާޓިފިޝަލް ބީޗްގެ ކަންތައް. ކައުންސިލްގެ ބަޖެޓުން ވެސް ފުދޭވަރެއްގެ ބޮޑު ޚަރަދެއް އެބަ ކުރައްވާ. 4.8 މިލިއަން ރުފިޔާ. އަދި އެމްޓީސީސީން ސަރުކާރުން އެޔަށް ޚަރަދުކޮށްގެން ބާކީ ބައި ހަމަޖައްސައިގެން އެ ވައުދު ފުއްދުމުގެ މަސައްކަތް ވެސް ފެށިގެން އެދަނީ. އާދެ، ޖުމްލަކޮށް އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއްގެ މަސައްކަތް މިވަނީ ފެށިފަ އަދި ފެށުމަށް ރޭވިފަވާ ގޮތް މި ދެންނެވީ. މާއްޑޫ ތިބޭފުޅުންނަށް އަޅުގަނޑު ހަވާލު ކުރީ މިރަށުގެ ބައެއް ގޮތުގަ. އެކަމަށް އެރަށް އެބަ ޖެހޭ އަދި ބޭނުން ކުރެވިގެން ހަދަން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ދެން އަންނަ އަހަރެއްގެ ތެރޭގަ ބަޖެޓުގެ ތެރެއިން މަސައްކަތް ރާވާލެވޭނެ އެއްކަންތަކަށް ވާނެ. އަޅުގަނޑު މިގޮތަށް ބައެއް އެހެން ރަށްތަކާ ވެސް، ބައެއް އެހެން ރަށްތައް ހަވާލު އެބަ ކުރަން، ފަޅު ރަށްތައް، އިޤްތިޞާދީ އަދި އެކި ކަހަލަ ބޭނުންތަކަށް. އެހެންވީމަ ތަރުތީބު ކޮށްލެވިގެން މިކަހަލަ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނީ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޮތް ހާލަތު އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަން އެކަންކަން ރަނގަޅު ކުރަމުން، ބޭރުގެ ދަރަނިތައް ދައްކަމުން، ޑިފޯލްޓް ނުވެ، ފައިސާ ޗާޕު ނުކޮށް، އަޅުގަނޑުމެންގެ މި ހުރިހާ ކަމެއް މެނޭޖު މި ކުރަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިގޮތަށް ހަމަ ހުރިހާ ކަމެއް ގެންދެވޭނެ. އާދެ، އަޅުގަނޑު މި ދަންނަވާލި ހުރިހާ ކަމެއް އެއީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވެފަވާ ހުރިހާ ވައުދެއް އެއްކޮށް ކަވަރު ވެގެން ދާ ކަންތައްތައް. އާދެ، އެހެންވީމަ، އޭދަފުށީގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، މިދެންނެވި ގޮތަށް މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ވެފަހުރި ހުރިހާ ވައުދެއް ފުރިހަމަޔަށް ފުރިހަމަ ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން. އާދެ، މި ޖަލްސާ ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ބައްލަވާނެ، ލައިވްކޮށް ދައްކާ ޖަލްސާއެއްވީމަ. އަޅުގަނޑު ހަމަ ބައެއް އެހެން ރަށްތަކަށްވެސް ހަމަ ޝާމިލްވާ ބައެއް ކަންތައް މި މައުޟޫގެ ތެރެއިން، ތަރައްގީގެ މައުޟޫގެ ތެރެއިން ހަމަ ދަންނަވާލަން ގަސްތު ކުރަން. އެއީ، ވަރަށް ގިނަ ފަހަރު މިހެން ކުރެވޭ މަސައްކަތްތައް ކިތަންމެ ސާފުކަން ބޮޑުކޮށް ފެންނަން އޮތް ނަމަވެސް، ހަގީގަތް އޮޅުވާލުމަށް ބައެއް ފަރާތްތަކުން މަސައްކަތް ކުރަމުން ދޭ. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ މިއަހަރުގެ ފެބްރުއަރީ މަހު ރައްޔިތު މަޖިލީހަށް އަޅުގަނޑު ހުށަހެޅި އިއްވި ރިޔާސީ ބަޔާނުގަ ތަރައްގީގެ މަސައްކަތްތައް ގެންދާނެ ގޮތް ވަރަށް ތަފްސީލްކޮށް ކިޔާދިން، ހުށަހެޅި، ވަރަށް ތަފްސީލްކޮށް. އެ ރިޔާސީ ބަޔާނަކީ ގާނޫނީ ގޮތުން އަޅުގަނޑުގެ މައްޗަށް ލާޒިމްވާ ހަމައެކަނި ބަޔާން މިވެނި ކަންތައްތަކެއް ކުރާނެތޯ ނުކުރާނެތޯ ބަޔާން ކުރަން އޮންނަ. އަދި އޭގަ ބުނާ ގޮތަކަށް ކަންކަން ކުރަން ލާޒިމްވާ ބަޔާން. އެ ބަޔާނުގަ ވާ ގޮތަށް އަޅުގަނޑު މި ހުރިހާ މަސައްކަތްތަކެއް މި ގެންދަނީ. އަޅުގަނޑުމެން 2 އަހަރު ދުވަހަށް ބަހާލައިގެން ވަރަށް ގިނަ ކަންތައްތަކެއް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުރަން ފަށާނެ ކަމަށް އަދި ވީހާވެސް ގިނަ ކަންތަކެއް ނިންމާނެ ކަމަށް އަޅުގަނޑު ވާނެ އެ ބަޔާނުގަ އިއުލާން ކޮށްފަ. އެއީ އަޅުގަނޑު ރިޔާސީ އިންތިހާބު ވެފައިވާ ވަރަށް ގިނަ ވައުދުތައް އޭގެ ތެރެއިން ކަވަރު ކުރުމަށްޓަކާ. ވަރަށް ގިނަ ވައުދުތައް ކަވަރު ވާނެ. މިއަހަރާ މިއަންނަ އަހަރާ 2 އަހަރު ދުވަހުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީގެ ތެރެއިން ފާހަގަކުރާ ކަމަށް ވަންޏާ، ފުލުހުންގެ ޚިދުމަތް ގާއިމު ނުކުރެވި ހުރި ހުރިހާ ރަށެއް ހިމެނޭހެން މިއަހަރު ތެރޭގަ ހުރިހާ ރަށެއްގެ ފުލުހުންގެ ޚިދުމަތް ގާއިމުކުރުމުގެ މަސައްކަތް ފެށޭނެ. އަދި މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ މި ހުރިހާ މަޝްރޫޢުތަކެއް ނިމޭނެ. ހަމަ އެގޮތަށް ހުރިހާ ރަށެއްގަ މި 2 އަހަރު ތެރޭގަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވޭ މަޝްރޫޢުތަކަކީ ކޮންމެ ރަށެއްގަ އައުޓްޑޯ ޖިމްއެއް ގާއިމުކުރުމާ، ކޮންމެ ރަށެއްގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމުކުރުމާ، ކުޑަކުދިންގެ ޕާކެއް ގާއިމުކުރުމާ، ކޮންމެ ރަށެއްގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ހަދާ މިއަހަރު ތެރޭގަ ފަށާ އެ ކަންތައްތައް ނިންމުމާ، ކޮންމެ ރަށެއްގަ ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތައް ނިންމުމާ، ކޮންމެ ރަށެއްގަ ބަނދަރުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމާ، އަދި ކޮންމެ ރަށަކަށް ބޭނުންވާ ލެބޯޓްރީ ޚިދުމަތް ހިމެނޭހެން ހެލްތް ސެންޓަރުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމާ، ހަމަ ކޮންމެ ރަށެއްގެ ސްކޫލް އިންފްރާސްޓްރަކްޗާގެ މަޝްރޫޢު ފެށުމާ. މީ އަދި އޭޓީއެމްގެ މަސައްކަތް މި އަހަރު ތެރޭ ނިންމުން. މި އަހަރުގެ ނިޔަލަށް ކުރަން ނިންމާފަހުރި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ބަޔާންކުރި ބައެއް ކަންތައްތައް މީ. މާނަޔަކީ މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ މިދެންނެވި ހުރިހާ ކަމެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރެވޭނެ. އަދި ގިނަ ރަށްތަކެއްގަ ނިމޭނެ. ނިމުނީމަ އެ ހާސިލް ވަނީ ރައްޔިތުންނަށް ހަގީގީ ބާރުވެރިކަން. ރައްޔިތުން އަބަދު ދަތުރުފަތުރު ކޮށްގެން މާލެއަށް ނޫނިޔާ ކޮންމެސް އެހެން ތަނަކަށް ދާކަށް ނުޖެހޭ. އަދި ބައެއް ތަންތަނުގަ އަތޮޅުތަކަށް ބަހާލައިގެން ވެސް ކޮންމެ އަތޮޅެއްގަ އަދި ބައެއް އަތޮޅުތަކުގަ އެކި ރަށްތަކުގަ ކުރާނެ ކަންތައް ހިމެނޭނެ. މިސާލަކަށް މި ރަށުގަ މި ފެށެނީ މާދަމާ ޕާސްޕޯޓް ޚިދުމަތް. ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ، މަދުވެގެން އެއްރަށުގަ ޕާސްޕޯޓް ރަށުގަ ހުރެގެން ލިބޭގޮތް މި ގާއިމް ކުރަނީ މި އަހަރު ތެރޭގަ. އައިޑީ ކާޑު ޚިދުމަތް، މިގޮތަށް އެތައް ކަމެއް، އާރްޓީއެލްގެ ޚިދުމަތް ހުރިހާ އަތޮޅެއް މިއަހަރު ނިމޭއިރަށް ކަވަރު ކުރަން އަޅުގަނޑު ނިންމާފަ ވާނެ. ރިޔާސީ ބަޔާނުގަ އިއުލާން ކުރިން. އެ މަސައްކަތް ވެސް އެދަނީ ކުރިއަށް. ކޮންމެ އަތޮޅެއްގަ ޕަބްލިކް ވޯކް ސަރވިސްގެ މަރުކަޒެއް ގާއިމުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށްވޭ. އެއީ ކުދިކުދި ކަންކަން ކޮށްލަން ބޮޑު ހަރަދެއް ކުރަން ޖެހޭ ޖެހުން އެބަ ނިމުމަކަށް އާދޭ. ކޮންމެ އަތޮޅެއްގަ ޕަބްލިކް ވޯކްސް މަރުކަޒު ގާއިމު ކުރެވުނީމަ، މަގު ހަދާލުން، ބަނދަރު ފުންކުރުން، މިހެން ގޮސް ބައިވަރު ކަންތައްތައް ކުރެވޭ. އެހެންވީމަ ޕަބްލިކް ވޯކްސް މަރުކަޒު ގާއިމު ކުރުމަށް ނިންމި، ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ ފިއުލް ސްޓޭޝަނެއް ހެދުން، ހާއްސަކޮށް މަސްވެރިންނަށް އަދި ޖުމްލަކޮށް އެންމެންނަސް ފައިދާވާ ކަމެއް. އެ މަޝްރޫޢު މިއަހަރު ތެރޭގަ ބޮޑުބައި ހަމަ މިއަންނަ އަހަރު ފެބްރުއަރީ މާޗާ ހިސާބަށް ދާއިރު އެއްކޮށް ނިމޭނެ. ކޮންމެ ރަށެއް، ކޮންމެ އަތޮޅެއްގަ، ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯ ފިއުލް ސްޓޭޝަން ގާއިމުކުރުން، ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއް ހޮސްޕިޓަލުގަ އެންމެ ފެންވަރު ރަނގަޅުކޮށް ޑެންޓަލް ޚިދުމަތް ލިބޭނެ ގޮތް ގާއިމުކުރުން އަޅުގަނޑު ނިންމާފަ ވާނެ. އެންމެ ފެންވަރު ރަނގަޅުކޮށް މަދުވެގެން އެއް ހޮސްޕިޓަލުގަ. އެމަ މިއަތޮޅުގަ މިރަށުގަ ގާއިމް ކުރެވިގެން ދާނެ އެ ފެންވަރުގަ. ދެން ހަމަ ބައިވަރު އެހެން ކަންތައްތައް އެބަ ހިމެނޭ. ޑަޔަލިސިސް ޚިދުމަތް، ތެލެސީމިއާ ޚިދުމަތް، މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް. އެހެންވީމަ ލާމަރުކަޒު ކުރެވިގެން ރައްޔިތުންނާ ހިސާބަށް 2 އަހަރު ދުވަހަށް ބަހާލެވިގެން މިއަންނަނީ ވަރަށް ގިނަ ކަންތައްތައް. އަދި އަޅުގަނޑު ދެންމެ ބަޔާން ނުކުރާ ބައިވަރު ކަންތައްތައް ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ މިކަންކަން ވަމުން ދާތަން. ވަރަށް ސާފުކޮށް. މިއަހަރު ތެރޭގަ މީގެ ތެރެއިން ބައެއް ކަންތައް މި ފެށެނީ. މިއަންނަ އަހަރު ތެރޭ މީގެ ތެރެއިން ބައެއް ކަންތައް މި ފެށެނީ. 2 އަހަރަށް ބަހާލެވިގެން. މިދެންނެވި ބީދައިން އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގެ ރައްޔިތުންނަށް މިދިޔަ ޒަމާންތަކުގަ ނުކޮށްދެވި ހުރި، ނުކޮށްދެވިފަ ހުރި އެތައް ޚިދުމަތްތަކެއް މި ގާއިމްކޮށްދެނީ. އެއީ އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ ހަގީގަތް އެކަމުގެ ތެރޭގަ ހިމެނޭތީ. އެއީ ކޮންމެ ރައްޔިތަކު އަޅުގަނޑަށް ހަމަހަމަވާތީ. ކޮންމެ ދިވެހި ރައްޔިތަކު އަޅުގަނޑަށް ހަމަހަމަވީމަ. އެއީ އެންމެ ކުޑަ ރަށުގަ ހުރި ރައްޔިތަކަށް ވިޔަސް، އެންމެ ބޮޑު ސިޓީއެއްގަ ހުރި ރައްޔިތަކަށް ވިޔަސް އަޅުގަނޑަށް ހަމަހަމަވީމަ. އެ ކޮންމެ ރައްޔިތަކަށް ވެސް އެ ރައްޔިތަކު ދިރިއުޅެން ގަސްތުކުރާ ތަނެއްގަ އެ ރައްޔިތަކަށް މި ޚިދުމަތްތައް ލިބޭނެ ގޮތް ސަރުކާރުން ގާއިމް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީ. އެހެންވީމަ މިދެންނެވި ގޮތަށް އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ތަރައްގީ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ގެންދާނަން. އެގޮތަށް ގެންގޮސް މިދެންނެވި ޕްލޭނާ އެއްގޮތަށް ކަންކަން ރައްޔިތުންނަށް ހާސިލް ކުރެވިގެން ކޮށްދެވިގެން ދާނެ. އާދެ، އަޅުގަނޑު އެދެނީ ރައްޔިތުން ކިބައިން މިކަންކަމާގެން އަޅުގަނޑުމެން އެންމެން އެއް ވިސްނުމެއްގަ، ގައުމީ ވިސްނުމެއްގަ ކުރިއަށް ދާން. ކައުންސިލްތަކުގެ ކިބައިން ވެސް އަޅުގަނޑު އެދެނީ ގައުމީ ވިސްނުމެއްގަ ކުރިއަށް ދާން. ހުރިހާ ކައުންސިލްތަކަކީ ސިޔާސީ ވިސްނުމެއްގަ އެއް ވިސްނުމެއްގަ ތިބި ބައެއް ނޫން. އެހެން ނަމަވެސް، ތަރައްގީގެ ވިސްނުން އެއްގޮތް ވާން ޖެހޭ. ތަރައްގީގެ ވިސްނުމުގަ އެ ކައުންސިލްތައް ހޮވިފަ ވަނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަންކަން ހަނދާން ބަހައްޓަން ޖެހޭ. ސަރުކާރުތަކަށް، ސަރުކާރަށް އެއްބާރުލުން ދިނުމަކީ ކައުންސިލަށް ލާޒިމް ކަމެއް. ވެރިކަން ހިންގުމުގެ ނިޒާމުގެ ތެރޭގަ ހިމެނޭ ބައެއް ކައުންސިލްތަކަކީ މުނިސިޕަލް ޚިދުމަތް ދިނުމުގެ މަސައްކަތް ހަވާލުވެފަ އޮންނަ ބައެއް. އެހެންވީމަ، ކައުންސިލްތައް ވެސް މަސައްކަތް ކުރަން ޖެހޭނީ ސަރުކާރުން ކަނޑައަޅާފަވާ ސިޔާސަތުތައް ތަންފީޒު ކުރެވޭ ގޮތަށް. ސަރުކާރުން ބަޖެޓް ފާސްކޮށްފަ، ބަޖެޓު ދިނީމަ، އެ ބަޖެޓު ހަރަދު ކުރަން ޖެހޭނެ، ޒިންމާދާރުކޮށް ހަރަދު ކުރަން ޖެހޭނެ. އަޅުގަނޑަށް މިއަދު ލިބުނު ހިސާބު، ފިނޭންސް މިނިސްޓަރ ދެއްވި ހިސާބަކީ، ގާތްގަނޑަކަށް 2.2 ބިލިއަން ރުފިޔާ ބްލޮކް ގްރާންޓް ގޮތުގަ މިދިޔަ އަހަރު ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކަށް ދޫކުރި ފިނޭންސް މިނިސްޓްރީން. 2.2 ބިލިއަން ރުފިޔާ. އަހަރު ނިމުނިއިރުގަ އުސޫލެއްގެ މަތިން ކޮންމެ ކައުންސިލެއް ވެސް އެ ކައުންސިލަކަށް ދީފަވާ ބްލޮކް ގްރާންޓު ހޭދަކުރަން ޖެހޭނެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް، މުނިސިޕަލް ޚިދުމަތް ދޭން. އަހަރު ނިމުނިއިރުގަ ހޭދަ ނުކޮށް، ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކެއްގެ އެކައުންޓުގަ ބާކީ އެބަހުއްޓޭ 1.4 ބިލިއަން ރުފިޔާ ބަހައްޓާފަ. 2.2 ބިލިއަން ދިނީ، އަހަރު ނިމުނިއިރުގަ ހަރަދު ނުކޮށް ބާކީ އެބަހުރި ހުރިހާ ކައުންސިލެއްގެ އެކައުންޓް އެއްކޮށްލީމަ 1.4 ބިލިއަން. މި ފައިސާ މި ދެނީ، މި ބްލޮކް ގްރާންޓް. މި ފައިސާ މި ދެނީ، ކައުންސިލްތަކަށް މި ދެނީ ޚިދުމަތްތައް ފޯރުކޮށްދޭން، މުނިސިޕަލް ޚިދުމަތް ކުރަން މި ދެނީ. އެހެން އެ ފައިސާ ހަރަދު ކުރުމަކީ ކައުންސިލަށް ލާޒިމް ކަމެއް، ރައްޔިތުންނަށް ކަންކަން ކޮށްދޭން. މަގުމަތީގެ އެކި ކަހަލަ ކަންތައް ދެން ގޮސް ޖުމްލަކޮށް ގާނޫނުގަ ބުނާ މުނިސިޕަލް ހުރިހާ ކަމެއް ކުރަން އެންމެ ފެންވަރު ރަނގަޅުކޮށް، އެ ރަށަކަށް އެ ދޫކުރާ ބަޖެޓުން ކުރަން ހުރި އެންމެ ރަނގަޅަކަށް ކުރުމަށް ފައިސާ ދޫކުރަން. އެކަމް އަހަރު ނިމުނުއިރު މިހިރީ މީގެ ދެބައިކޮޅެއްބައި ހޭދަ ނުކޮށް. ދެން މީގެން މި ފެންނަނީ ބައެއް ރަށްރަށުގެ ކައުންސިލްތައް ހަމަ އޮތް ގޮތަށް މި ދަނީ ތަޖުރިބާ ދަތުރުގަ، މިއަދު އެހެން ޖަލްސާއެއްގަ ވާހަކަ ދެންނެވިން، ތަޖުރިބާގެ ދަތުރު ކިޔާފަ މި ދަނީ ރާއްޖޭން ބޭރުގެ އެހެން ގައުމަކަށް، ރާއްޖޭގެ މި ކައުންސިލް މާހައުލަށް ރައްޔިތުންނަށް ފައިދާ ވާ ކަހަލަ އެއްވެސް ކަމެއް ތަޖުރިބާ ނުކުރެވޭނެ ކަހަލަ ގައުމުތަކަށް ތަޖުރިބާ ދަތުރުތަކުގަ ހަމަ އެއްކަލަ ފައިސާ ހަރަދު ކޮށްފަ. ނޫނީ އެކަހަލަ ބައެއް ބޭކާރު ހަރަދު. މިހެން ނަހައްދަވާ. މިހެން ނަހައްދަވާ، މި ފައިސާ ޒިންމާދާރު ކަމާއެކީގަ ރައްޔިތުންނަށް ހޭދަ ކުރުމަށް، ޚަރަދު ކުރުމަށް މި ދޫކުރާ ފައިސާ ބޭނުން ކުރަން އެބަޖެހޭ. ބަޖެޓު ފާސްކޮށްފަ، ބަޖެޓުން މި ދޫކުރާ ފައިސާއަކީ ގާނޫނީ ގޮތުން ކައުންސިލްތަކަށް ދޫކުރާ އެއްޗެއް. އެ ފައިސާ ޖެހޭނެ ޚަރަދު ކުރަން، ކައުންސިލްތަކުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. މި ބާކީކޮށްގެން ވާ ފައިދާއެއް ނެތޭ. އެ އިންވެސްޓެއް ވެސް ކުރަނީކީ ނޫން، ރައްޔިތުންނަށް ފައިދާވާ ގޮތަކަށް. ކަމަކަށް އިންވެސްޓް ކުރާ ނަމަވެސް ރަނގަޅު. އެހެންވީމަ، މިކަހަލަ ކަންކަން އެބަޖެހޭ ރައްޔިތުން ދެނެގަންނަން. ރައްޔިތުންގެ ވިސްނުމަށް އަޅުގަނޑު މި ކަން މި ދަންނަވާލީ ވިސްނާވަޑައިގަތުމަށް. ކައުންސިލްތަކުން މިކަމާ ވިސްނާވަޑައިގަތުމަށް އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. މިއަހަރު ވެސް ޓްރެންޑް މިގޮތަށް އަދި ކޮންޓިނިއު ވަނީ. މި އޮގަސްޓަށް މިއައީ. މިހާރު ވެސް މިއަހަރަށް ދޫކުރި ބްލޮކް ގްރާންޓުގެ ތެރެއިން ވެސް ފުދޭވަރެއްގެ ބޮޑު އިންސައްތައެއް ހަމަ ސޭވް ކުރަމުން އަންނަނީ. އެކަމު ކުރަން އުޅޭ ކަމެއް ބަޔާނެއް ނުކުރޭ. އެ ސޭވް ކުރުމުގެ ބޭނުމެއް އޮންނަން ވާނެ ދެއްތޯ؟ އެހެންވީމަ، އެއީއެއް ނޫން އެކަން ކުރަން ޖެހޭނެ ގޮތަކީ. ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް ކަންކަން ކުރަން. ލާމަރުކަޒީ ގާނޫނު އަޅުގަނޑަށް ވަރަށް ފަރިތަ އެއްޗެއް މީ. އަޅުގަނޑުވެސް މީ ކައުންސިލެއް ހިންގަން، މާލޭގެ ކައުންސިލް ހިންގަން އަޅުގަނޑަށް ރައްޔިތުން ހަވާލު ކުރި. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ފަރިތަ ލާމަރުކަޒީ ގާނޫނު. އެ ގާނޫނުގެ އެއް ޗެޕްޓަރ އޮންނާނެ އާންމު ޚިދުމަތްތައް. ކަރަންޓު، ފެން، ދެން މިހެން ގޮސް ކުނި، މިއެއްޗިހި މެނޭޖް ކުރުމަށް ކަންކަމަކީ ހަގީގަތުގަ ކައުންސިލްގެ ވާޖިބެއް. ދެން ކައުންސިލުން ނުކުރަންޏާ ނޫނިއްޔާ ސަރުކާރުން ކަނޑައަޅާފަ އޮންނަ ސިޔާސަތަކުން ވިޔަސް، މިސާލަކަށް އެންމެ ގިނައިން މި އޮންނަނީ ފެނަކަ. ތާޑް ޕާޓީއަކަށް ފެނަކަ ވާނެ. ވާއިރުގަ ކައުންސިލުން ޖެހޭނެ އެގްރީމެންޓެއް ހަދައިގެން، ފެނަކަ ލައްވާ ނޫނިޔާ ސްޓެލްކޯ ވިޔަސް އެމްޑަބްލިއުއެސްސީ ވިޔަސް އެބަޔަކު ލައްވާ މި ފެނާ ކަރަންޓާ ނަރުދަމާ ޚިދުމަތް ދޭން. މާނައަކީ ކައުންސިލުންގެ ޒިންމާ އޮތް ކަމެކޭ މީ. އެއްކަލަ ބްލޮކް ގްރާންޓް ސޭވް ކޮށްފަ މި ބެހެއްޓުން ބޭނުމެއް ނެތުން. މިސާލަކަށް އެ ފައިސާ، އެ ސޭވް ކުރި ފައިސާއިން ގާނޫނީ ގޮތުން ކައުންސިލަށް މި ޒިންމާވާ އާންމު ޚިދުމަތް ދިނުމަށްޓަކާ އިންޖީނުތަކަށް، އިންޖީނު ގެތަކަށް ހޭދަ ކުރާ ނަމަ އެންމެ ރަނގަޅު ނޫންތޯ؟ މިސާލަކަށް ދަންނަވަންޏާ. އެހެންވީމަ، ވަރަށް ސާފުކޮށް ގާނޫނު އޮއްވަ، ގާނޫނު އެއްކައިރިކޮށްފަ، މި ޚަރަދުތައް ނުކޮށް، މި ޒިންމާ އަދާ ނުކޮށް، ބައެއް ކައުންސިލްތަކުން މި ކުރާ ކަންކަމަކީ އެއްގޮތަކަށް ވެސް ޒިންމާދާރު ކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިކަން މިއަދު މި ފާހަގަކޮށްލީ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ކައުންސިލްތަކުން އެ ކައުންސިލްތަކުގެ ޒިންމާތައް ގާނޫނުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި ގޮތަށް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން. އެގޮތަށް ކަންކަން ކުރާނަމަ ވަރަށް ރަނގަޅުވާނެ. އާދެ، އަޅުގަނޑު ހަމަ މި ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ނިންމާލަން ގަސްތުކުރަން. އަޅުގަނޑު އެދެނީ ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގަ އެންމެން ވެސް އެއް ވާހަކައެއް ދައްކަން. އެއް ގޮތަކަށް ވާހަކަ ދައްކަން. ޚިޔާލު ތަފާތުވާ ކަންކަމުގަސް ގައުމީ ވިސްނުން އިސްކުރަން. ރައްޔިތުން އިސްކުރަން. ގައުމު އިސްކުރަން. ގައުމު އިސްކޮށްގެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ނުކުންނާނީ ހެޔޮ ނަތީޖާ. ސަރުކާރުން މަސައްކަތް ކުރަމުން ދާނީ، މި ސަރުކާރު މަސައްކަތް ކުރާނީ ހަމަ ޔަގީނުން ވެސް ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން. ރައްޔިތުން އަޅުގަނޑަށް މުހިންމީ، ކޮންމެ ރައްޔިތަކު އަޅުގަނޑަށް ހަމަހަމަ. އެހެންވީމަ، ރައްޔިތުން ގާތަށް އަޅުގަނޑު މި އަންނަނީ ސަރުކާރުގެ ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންނާ އެކީގަ، ދާއިރާތަކުގެ މަޖިލިސް މެމްބަރުންނާ އެކީގަ މި އަންނަނީ ރައްޔިތުން ކައިރީގަ ކަންކަން އަހައިގެން އޮޅުން ފިލުވައިގެން، ރައްޔިތުން ބޭނުންވާ ކަންކަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީގެން، ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން ރައްޔިތުންނަށްޓަކާ ޚިދުމަތް ކުރުމަށް. އެހެންވީމަ، އެގޮތަށް މި މަސައްކަތް ކުރުމުން ނުކުންނަ ނަތީޖާ މާ ރަނގަޅުވާނެ. އާދެ، އަދިވެސް އެއްފަހަރު އޭދަފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތިބޭފުޅުން ތި ދެއްވާ ތަރުހީބަށާ، ދެއްވާ ތާއީދަށް، ދެއްވާ އެއްބާރުލެއްވުމަށް. މިރަށުގެ ތަރައްގީއަކީ ސަރުކާރުގެ ސިޔާސަތުގަ ވަރަށް މުހިއްމު މަގާމެއް ހާސިލްކޮށްފަވާ ކަމެއް. އެއީ ރާއްޖޭގެ، މުޅި ރާއްޖޭގެ ތަރައްގީގެ ސިޔާސަތުގަ އަޅުގަނޑުމެންނަށް އެކަން މުހިއްމު ކަމުގަ އަޅުގަނޑަށް ފުރިހަމަ ގަބޫލު ކުރެވޭތީ، އެކަން އެގޮތަށް ކުރަން ނިންމާފަވާ ކަމެއް. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން އިރާދަކުރެއްވިއްޔާ، ތިބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެކީގަ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، ރާއްޖޭގެ ތަރައްގީ ފުރިހަމަ ގޮތުގަ ހާސިލްކޮށްދިނުމުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ތި ދެއްވި އުއްމީދުތައް ފުރިހަމަވެގެންދާނެ ކަމުގަ އަޅުގަނޑުމެން އޭދަފުށީ ރައްޔިތުން އެއްވެސް ޝައްކެއް ނުކުރަން. ގައުމީ ސަލާމަށްފަހު ރަސްމިއްޔާތު ނިމޭނެ. ގައުމީ ސަލާމަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ގައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އަމާން ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.